คุณโยมเอ๋ย เว้าเรื่องแมวกับช้าง โพดว่าต่างกันหลาย หมายสิตีราคาบัดห่างกันปานดินฟ้า อันกายากับโตช้างกับโตแมวผู้ละทีป ไกลกันก็กีบเมฆฟ้า คนกะฮู้ทั่วทาราง นิทานเรื่องหาบช้างซ่าแมว ถือเป็นแนวปริศนาเพื่อสั่งสอนประชาเชีย เพื่อให้หวนเห็นบ้านตามความมีแม่นเนื้อหาง คุณโยมเอ๋ย หยังแม่นแมว หยังแม่นช้าง อีหยังเด้แม่นไม้คาน มื้อนี้เจ้าหัวลูกเจ้าหัวหลานนำมาฝากท่านเป็นของขวัญนี้ สำนวนกลอนพ่อกวีทองเพชรคนเขา เว้าไปหลายคือเว้า เมาไปหลายแห่งคือเซเอ เกินนั้นบ่น่าลำนี้ นิทานเทศน์ปริศนาธรรมเรื่องหาบช้างซ่าแมว ขอเริ่มต้น ณ บัดนี้ เชิญโยมเจ้าโปรดรับฟัง อาจารย์มหานพรัตน์เพิ่นสิได้เอ่ยอ้างในหน้าที่เฒ่าต่างเงิน เตินเบิ่งดู คุณอาจารย์โยมอยากฟังพอแฮงแล้ว ขอนิมนต์ เบิกฟ้า มหาเลิกสิทธิชัยแน่ อันไขแสงสีได้เลิกดีแล้ววันนี้ เวลานี้ฉันเพลแล้วเตรียมตัวกะตั้งท่า โยมศรัทธากะพร้อมแล้วนั้นเตรียมตั้งท่านั่งฟัง เนี่ย จังว่าเริ่มแรกตั้งสิไหว้พ่อย่อคุ้ง ตาเหลียวดูหากันคายสิใส่หลายบ่ดีแบ่ง แม่บุญเพ็ง พ่อทวิน แม่พา พ่อเมย พ่อสุวิทย์ น้ำมันกะแห้งแพง ของกะแห้งขึ้น คันถวายขายหน่อย มันผิดผู้ย่านแต่ขายอ้อ ข้อยบ่เรียน นั่งฟังเทศน์ ฟังธรรม เต็มปะลำแน่นอึ้งตึง คันติดเพิง ตอกติดเทียน แถมสมภารอยู่เรื่อยๆ อันแนวนั้นจังแม่นคู่ ขอโทษเด้อพ่อตู้แม่โสน อย่าว่าคู่เอาขายธรรม หาเถอะแม่บุญเพ็ง พ่อทวิน แม่พา พ่อบัว แม่จันลา พ่อทองมา แม่จำปา หมู่นั้น ไปจ้างหมอลำซิ่งมาแสดง โพดว่าแพงขายอ้อม เขียนมาขอเอาเรื่อย เหล้ายาดอง สิ้นแพรวาแป้งกระป๋อง ทั้งเหล้าปลายาซอง พองสมบูกะพองนั้น ทั้งพร้อมว่าเว้น ขายอ้อแพงค่าจ้างขึ้น 2-3 หมื่น บ่ติแพง หาเทื่อไปมนต์พระ มาแสดงธรรมะ ธรรมะกะขายใส่ 300 แม่ใหญ่บ้านหนองเสียวเอ้ย มื้อวานนี้ เจ้าว่าหลานทั้งสามไปเทศน์อำเภอศรีสมเด็จ พ่อใหญ่ทายกเอ้ย ขาย 1700 เจ้าภาพใส่ เหมารถไป 1700 เลยหมด จ้อยนั้นบ่เหลือ หรือคนโยมนั่งผ้าปิดปากปิดดังใส่กระท้อคืองัวน้อยนั่งอยู่นี่ แม่นตั๋วใส่กระท้อปานงัว สมน้ำหน้ามันตั๋ว เพิ่นย้านโควิดต่อคุณอาจารย์ แม่นบ่ แม่น นั่นล่ะกรรมคุณอาจารย์เด้อ ไปยักเมาแต่ใส่ตะกะท่อน้อยให้งัวน้อย บัดมันใส่เจ้าของบัด เอ้ย แม่เอ้ย เมารถไป 17 ร้อย ได้หมดจ้อยแม่นบ่เหลือ คันคุณโยมบ้านหนองเสียวนี่บ่เชื่อ เชื่อบ่เชื่อกะถามดู แล้วกะถามท่านอาจารย์เอวัฒนากับอาจารย์ชัยพลผู้เพิ่นมานำกัน นำกันเบิ่งเป็นหยังแม่ยายสนเนี่ย แม่บุญเพ็ง พ่อทวิน แม่พาเอ้ย พ่อบัวสาม แม่จันลา พ่อทองมา แม่จำปาเนี่ย คันแม่นมนต์อาจารย์เอวัฒนา วัดโคกลามงานนา อย่าตีแพงเด้อโยมพ่อ คันอาจารย์เอวัฒนา วัดบ้านโคกลาม ว่าขายเทศน์ 15,000 ให้พ่อบัวสาม แม่จันลา พ่อทองมา แม่จำปา นั่นขึ้นใส่ นั่นขึ้นใส่ ได้จัก 25,000 25,000 ลาบรองว่าต้องเทศน์ดี เฮ้ย เนี่ย มีฉะนั้นพ่อบัวสา แม่จันลา แม่มะลิ พวกนั้นแม่พ่อบุญเคน แม่รัตดาเนี่ย ผู้ที่เป็นเจ้าภาพใหญ่คันมื้อนี้ ก่อนสิแต่งค่ายธรรม จำให้ดีเด้อค่ายฉัน ค่ายฉัน 17,000 กับ 300 จะไปนั่งกวดหัวเข่า ว่าค่ายเทศน์หลายสัตว์ปั๊บลง คือคนคิดหลายบัดนึง คิดยากมันสิใส่นี่แหล้ว ตี้ แต่ 15,000 ก็ยังคิดยากอยู่ คันโยมนั่งอยู่นี่ติว่ามันน้อย มันน้อยเฮ็ดจั่งใด นี่เด้อแนวใส่ คันบ่ได้จั่งว่าไป อันค่ายออก ค่อยบ่ขังนั่นล่ะนา ศรัทธา เว้าเล่นซื่อๆดอก พ่อบัวสา แม่จันลา พ่อใหญ่ทองมา ยายจำปา ได้อีหลีเก่าอยู่ แดดแฮงฮ้อน ตี้แล้วไปสั่น ซุ่มอยู่นี่ก็รับผิดชอบเอาทนตัวไป นี่ เพื่อมัดเรื่องให้แน่แน่นแน่ ความแม่นกำความหมาย ขอทายแทนนำสมมติในหมู่คนได้จาเอิ้นเนี่ย นามว่าเฒ่าตาเอิ้น นั่นล่ะคือชื่อข่อย ผู้พวมข่อยพวมกล่าว เอาเมียมาแต่เป็นบ่าว อายุ 20 เศษ 5 ข้าน้องกาบ่ละถอยเด่นน้อมเนี่ย บรรดาลูกอ่อนน้อยบ่บังเกิดมามี บ่ว่าทั้งบุตราหรือว่าทั้งบุตรี ลูกผู้ชายยิ่งแล้วเนี่ย เป็นหน้า หาเป็นหยูกเป็นยา หาเป็นเชื้อเป็นเผ่า โลดบ่มีนำเขา แม่นฝันว่าคิดอยากได้ กะเพียงแค่ว่านึกฝันเด้น้อ เนี่ย สำหรับเมียของข้อยนั้น มีนามว่าเฒ่ายายทอง บ่จ้องอ๋องเจงเอง บ่เบ่งบึงดอกขึงกำ เนี่ย อันโคตรงามกกเงา วงวันก่อนนั้นต้นงา บ่เคยโคตรขึ้นมาดาม หาเลผีกะบ่ปล่อยเรื่องงานสร้างเล็งขยัน เนี่ย แต่งอังตุกยังสำบัน บ่มีมังคือซุมเขา พ่อบัวลาเอ้ย เขาเสียกินในบางวัน ได้ควางหาจากชาวบ้าน เนี่ย จั่งว่าปานใดแล้ว สกุลน้ำสิอ้อมห้วย มีสัตว์สางงัวควาย ตลอดสร้างและมาให้คนอื่นพอเศรษฐี เนี่ย หรือแม่นเมียข้อยนี้ ลาวดีโพดนั้นดีเสิน เนี่ย ลาวนี้เกินนั้นดีคัก บ่แลกแล้วเจ้าของเขา ดีบ่เซา ดีบ่สร้าง ดีบ่จางเหื่อยหอด กอดนักพวกแก่นมันเกินบ้านพวกหมู่เขา เว้าสะตอวังสิเว้า บ่มีเน่าบ่มีเหม็นแม่ใหญ่ เนี่ย มีแต่เย็นกับเย็น โพดบ้านดียังเต็มที่ เลยเป็นสินเป็นหนี้ พวกคนนางคนมี ย้อนเมียข้อยนั้นดีของ สมกับชื่อว่ายายทอง บ่แม่นหย่องดอกหน้า ลาวดีแท้ดอกอีหลี ว่าเป็นสุดเท่านี้ดี จนทุกข์จนเหลือหลาย จนบ่มีแนวใดนั้นป่วงตายอยู่คือบ้าน คันสิปล่อยสิปา หรือว่าวางลาวถิ่มไปเอาดอกเมียใหม่ ย้านผู้อื่นบ่สนใจ ตัวกะเฒ่าคิมเล็ม จากไผแล้วสิลำเลียวแม่ใหญ่ จึงหวานอมขมเปรี้ยว เหน็บกะเตียวไปตามกำ เนี่ย คำแต่นอชีวิตยังเก็ดหลายสิหัวล้าน เบิ่งเงินสั้นหับห้อง เอี่ยมเพียงฝาแคบตองมุงด้วยหญ้าปันควักไก่ พื้นกระดานกะใจฝากไม้ไผ่ แทนกระดานหมู่เป็นนั้นแสนกุ้ม เนี่ย บ่ซุมเย็นนั่นล่ะนา กำเดิน เว้ามาแล้วมันจะแม่นฮ้อนแม่นเอา แม่นม่วนบ่ได้ คือนั่งมิดอิงติ่ง ก็คือฮ้องจนตาสิดอน วิทยุน้อยขึ้นอีกนี่นะเฒ่าเด้อ โอ้ย ข้อยเนี่ยชื่อว่าเฒ่าตาเงิน พ่อใหญ่ท่ายก เมียข้อยนั่นชื่อว่าทอง เมียทองกะทองซื่อๆดอก เงินกะเงินซื่อๆดอก แม่นเงินอีหยังดอก ข้อยว่าแม่นเงินปลอมนี่ แม่นเงินเก๊ก็บ่จักดอกแม่อา ทุกข์คือหัวเหี่ย เห็นพี่น้องไทบ้านไทเมืองเพิ่นเฮ็ด อันใดก็เฮ็ดนำเพิ่นหมด ปลูกมันก็ปลูก แม่ใหญ่ ปลูกอ้อยก็ปลูก ปลูกข้าวโพดก็ปลูก ปลูกสังปะปีสิปลูก ของบ่เป็นแนวจักอย่างจักแนว ทุกข์หลาย สมัยพู้นแต่เอากันแม่ๆกับเฒ่ายายทอง เป็นหนี้เป็นสินเพิ่นไปยืมเงินเพิ่นมาแม่ใหญ่ ข้อยก็คิดว่าป่านนี้ยายลืมแท้แน่นอน บักห่ากินหัวมัน ข้อยว่าบักเศรษฐีนั่นยาย ลืมแท้ มันโดนแม่ใหญ่ ข้อยก็เลยเซยปล่อยไปตามยถากรรม แต่ก็สิมาทุกปี ทุกปี หมู่ข้อยก็ตั๋วไปทั่วทีปทั่วแดนแม่ใหญ่ เมียข้อยดีเด้ยาย ดีแนวใด บ่คือเมียไทบ้านหนองเสียว เมียบ้านหนองเสียวด่าพ่อใหญ่ ด่าอีหลี ไปกินเหล้าเมามาด่ากันยามค่ำยามแลง จักว่าสากจักว่าค้อนมาเลิงเปิงปาง เสียงขึ้นเสียงลง โอ้ย ก็ได้แต่เมียข้อยแม่ใหญ่ทอง ยายเอ้ย บางปีใหม่ตรุษจีนไปกินเหล้าเมามา นอนอยู่หน้าบ้าน หมาเลียปากอยู่ตะคองก็ไปโจมข่อยมา พ่อใหญ่ ยาผีไปล้าง ไปเช็ด ไปถู เปลี่ยนผ้า เปลี่ยนแพร ต้มน้ำร้อนน้ำซ่าให้ข่อยกิน ข่อยบอกเจ้าเด้อตัว เจ้าอย่ากิน เจ้าอย่ากิน บัดยามมันกิน มันหนีหน้าหนีตา มันแซ่บบ่ เจ้าคือบ่กินนมนั่นเฒ่า เจ้ากินอิหยังเหล้าปะนะ ข่อยว่าข่อยมักเฒ่า เจ้าอย่าซอก ว่าจั่งซี้ได้ไง ก็บ่ปากบ่ติง โสมกันอีหลี พ่อใหญ่แม่ใหญ่ เอากันใหม่ๆ ตั้งแต่พ่อเฒ่าจำบ้าน เพิ่นสั่งเพิ่นสอน เพิ่นว่าผัวเมียนั่นกูมึงบ่ให้ว่า เอิ้นข่อยและเจ้าเอาไว้อย่าฮู้ใจ สมพอได้หังสิได้ ข่อยพร่ำเพียรอดพะนะแม่อา บ่ทันหลนสิรวยเอง แต่ว่าหากเทวดาย่อง จักว่าปานใด หากินหัวมันให้เทวดามันสิย่องจักเทื่อ โอ้ย เว้ามาแล้วเปิดแล้วนาย โอ้ย แม่ใหญ่เอ้ย ตื่นขึ้นยามมื้อเช้า บ่มีหยังดอก ผู้ข้ายายทองก็ได้ ไปวัดใหญ่เอ้ย มื้อนี้ได้ป่นไปส่งหลวงพ่อจังหันแหน่ เว้านำเพิ่นอย่างดี หลวงพ่อ ผู้ข้านี่เด้อ เอาอาหารมาส่ง เอาภัตตาหารมาส่ง เอาป่นเด้อหลวงพ่อ ลาวฮอดบ่เหลียวเบิ่งข่อย แม่ใหญ่ ข่อยเอิ้นจั่งใดลาวก็บ่หัน ก็ยังว่า ห้วย หลวงพ่อเนี่ยมาท่าใหญ่แท้บ่ ข่อยว่าจั่งซี้ ซ่างลาวเถาะ ลาวเอิ้นบ่ได้ยินก็ซ่างลาวเถาะ รับเศษเรียบร้อยแล้ว ล้างถ้วยล้างบ้วนเรียบร้อยแล้ว มาฮอดบ้านฮอดเฮือน มาได้ยินเท่านั้น เอิ้นฮอดเทวดา บ้า แต่อยู่สองคนเนี่ยก็อยู่ยากพอแฮงแล้ว ถ้าเท่านั้นเอิ้นเทวดามาอยู่นำอีก สิบ่ได้หลายคนตื่มติ ข่อยว่า สิฮ้องใส่ลาวบ่กะนา พ่อเฒ่าเอ้ย เฒ่าเอ้ย มาละติตาวัดเฒ่าอันนี้ เฒ่าเอ้ย แม่หยัง เจ้าคือเว้าม่วนแท้ เอ่ยฮอดเทวดา บุยบุยบุย เอิ้นเพิ่นมาเฮ็ดหยัง เฮาสิมีแนวให้เพิ่นติเฒ่าตาเงิน เจ้าเอิ้นเทวดามาเฮ็ดหยังวะเฒ่าพ่อเฒ่า เอา โอ้ย ฟังเบิ่งเด้อแม่ใหญ่ล่าเอ้ย แม่นหยังอีกล่ะ เบิ่งดู พี่น้องผู้หนึ่งด่าเทวดา ผัดทางศรีภรรยาผัดว่าผัวว่อนเบา ย้อนลาวดีโพดนั่นล่ะ มันจังทุกข์จังยาก เว้ามาแล้วเบื่อหน่ายชีวิตแท้น้อ เบิ่งเป็นหยัง แม่ใหญ่พาผัวข่อย ข่อยเว้าอันหนึ่งลาวก็เว้าไปอีกแนวหนึ่ง เฒ่าเงินเอ้ย ข่อยถามเจ้าแล้ว เจ้าคือบ่ว่าหยัง คือจ๋าไปแต่แนวใหม่แท้ หว่างหนึ่งเจ้าได้ยินข่อยถามเจ้าบ่ ได้ยินเฒ่า ข่อยได้ยิน ข่อยถามเจ้าว่าจะวอนไทยเทพฟ้ามาด้วยเหตุใด เจ้าเอิ้นเทวดามาด้วยเหตุใด เจ้าก็เว้าสู่ข่อยฟังเถาะแม่เฒ่าตาเงิน ยายทองเอ้ย ข่อยบ่ได้เอิ้นเด้อเฒ่า ข่อยบ่ได้เอิ้น เอา หว่างหนึ่งเจ้าบ่ได้เอิ้นเทวดาซั่นติ บ่แล้ว เอา คันเจ้าบ่เอิ้นเจ้าว่าอีหยังซั่นน่ะ ข่อยนั่นจ่มให้เทวดาเด้เดี๋ยวนี้ ว่าบ่มีหูบ่มีตา เฮ็ดให้จนเกินบ้านซั่นดอกเฒ่ายายทอง โอ้ เจ้าบ่ได้ยินคำโบราณเพิ่นว่าติเฒ่า เพิ่นว่าจั่งใดยาย สมพอได้หังสิได้ให้คอยพร่ำเพียรอด บ่ทันดนสิรวยเอง หากว่าเทวดาย่อง เมื่อเทวดาบ่ย่อง สองคนเฮามันก็บ่รวยดอกเฒ่า อดเอาเฒ่า อดเอา สู้สู้เฒ่า สู้สู้ ตานาย บอกว่าสู้สู้พะนะ อ้าว ก็สู้ไปตั๊วเนาะ เฒ่ายายเอ้ย ข่อยนั่นอดเหลืออดแล้ว อย่ามาจ๋ากะตามซ่างเฒ่ายาย นายเทวดาตาฟางบ่เหลียวเห็นบ่ฮู้คนให้ทุกข์จน ให้ข่อยจ่มซะเถาะเฒ่ายายทองเอ้ย จะมาข่อยซังเทวดาบ้านหนองเสียว ห้วย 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 แม่นหยังมาห้วย คันซังก็อย่าทะเว้าแฮงปานนั้นเฒ่านี้ เว้าค่อยๆ ก็ได้ดอก อดไว้ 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 สะก่อนเฒ่านี้ มันอดบ่ได้ มันอยากเว้า คิดอิหยังมันอยากระบายออกโลดเฒ่า มันจังส่วง เจ้าสิไปอัดอั้น มันก็สมองแตกตายต้นๆ ซังเว้าปานว่าปานนั้นแท้ นั่นล่ะ เอาจั่งซั่นก่อนเจ้าสิจ่มให้เทวดา มื้อนี้ข่อยก็สิมีแนวจ่ม ข่อยก็สิมีแนวเว้าให้เจ้าฟังคือกันแน่ โอ้ ให้เจ้านั่นฟังข่อยเว้า ให้เจ้าน่ะฟังข่อยจ่มเด้อเฒ่าเด้อ เอาจ่มเบิ่งเมียผัวสิฟังซั่นน่ะ เอาฟังเด้อผัวเมียสิจ่มนี่ เอาว่าไป บัดนี้ฟังเสียงมุงมุงคอง กองคักขึ้นพื้นดิน ผู้ได้ยินก็สาธุ แนบมโนนำน้อม เหลื่อมใสจอมคุณแก้วสามประการสั้นแผ่ ตั้งแต่พ่อและแม่เพิ่นพาถือจื้อไว้ กระจายต่างต่อเสมอเด็กน้อย บัดนี้เด้อ ก่อนสิเทศน์นิทานก่อนนะ ขอวิงวอนคารวะต่อพระไตรสามแก้ว บริสุทธิ์ผุดแผ้ว พระคุณกว้างกงโลก ขอให้มาซอยค้ำบัดยามข้าเทศนาเด่น โอ้ย เด้น้อง คุณพ่อแม่หลายกว่าดินและฟ้า ให้มาอยู่จอมขวัญ คุณครูบาอาจารย์ ซอยประคองสมองเยี่ยม ให้มาเทียมมาช่วยกระถ้วยก่อนดอกซ่อนทรงอา เยี่ยมประสงค์ซอยแก่สิเผยแผ่แก่นพระธรรม ให้คุณโยมทุกกำได้ดื่มด่ำธรรมรส ให้ปรากฏลือซาซาไปไกลโลน ประชาชนฟังแล้วได้เห็นแผ้วหูปอง พากันทำถูกต้องตามข้อที่เพิ่นสอน โลกสิบ่เดือดร้อน สิเห็นบ่อนทางสงบ ขอให้คนเคารพต่อพระธรรมนำปอง มโนปองตามข้าเทศนาสิแจ้ง บทแสดงมื้อนี้ให้ดีถ้วนคู่สุขแนว จั่งได้คารวะแก้วเดิมเดิมเดิม คุณพระพุทธธรรมสงฆ์เด่นนอง ผู้เป็นองค์เดโชเลิศ พระคุณเพียงฟ้า คุณบิดามารดาด้วย อีกคุณครูผู้สอนสั่ง ตั้งจิตใจนบไหว้ เอาไว้คู่สู่องค์เด่นนอง ทั้งว่าสาธุ สาธุ สาธุ เดิม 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 อยากให้หลงปองทาง ทางสิกล่าวก่อนไข ขอให้ไหลเทมากระดังชนละทานา ผู้ฟังตามให้เห็นด้วย ดอมกันให้แจ้งแจ้ง โยมเมฆเงยแถมดวงใจที่ชุ่มฉ่ำ เพราะปานน้ำทิพย์ชะโลม อานิสงส์กราบก้มอภิวาทให้เป็นผล จงบันดลให้สำลิด เลิศวิไลลือลาม ด้วยได้น้อมนำสนองตนข้าอีกศรัทธาผู้ฟังเทศน์ สาธุเด้อ หายอาเพศเหตุต้องให้ลือกอง ทั่วแผ่นดินนั่นละนา คุณเนื้อน้อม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 นา คำโบราณเพิ่นว่าไว้ ขาดสิทุกข์บ่สุขี ขาดสิมีบ่ฮ้อนจน แม่นบนแปลงกับไผเบีย เมียจึงเอาใจช่วย แม่นว่ามันนั้นสิสวยคือปีกกล้วยสิถอกแก่ บ่เอาขาด บ่เอาแค่ บ่เอามอง บ่เอาหมอง ดอกย่อย่องว่าแต่ดีนา น้ำกะสร้างทอ เมียนหน่วยมี หวีกะสร้างทอพัวพัน อย่าไปฝัน อย่าไปเฟียน ว่าอยากรวยคือชาวบ้าน ข้อสำคัญนั้นยังปองดองฮักกันอยู่ ฮักท่อผาท่อภู ฮักท่อดินท่อฟ้า อย่าไปเว้าท่อเรื่องจนนา องค์พระเจ้ามิ่งตนเพิ่นโอวาทศาสนีว่าให้สันตุฏฐี คือภูมิใจพอใจตามที่มีคันหรือได้ อย่าสะไปเอาคันพวกเขารวยมาเท่าทอ จนกับพวกเขาน้องมีอยู่บนแผ่นพื้นก็ยังสู้ดอกบ่ถอยนา อยากกินหวานน้ำอ้อยที่อร่อยแสนถนัด เว้นปลูกเครื่องของหอลาดให้คอยทนเอาเด้อจอ สองเฮานี้ยังตรงเที่ยง บ่ฝืนคองบ่ฝืนฮ้อง เทวดาเพิ่นบ่ยองสิรวยแน่นา ว่าจั่งใดนั่นล่ะนา ศรัทธาโยมน้อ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 ม โอ้โอ้ น้อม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  นี่ล่ะพ่อเฒ่าเอ้ย ทุกข์ก็บ่แม่นทุกข์แต่เฮาดอก พ่อใหญ่แม่ใหญ่บ้านนาเสียว พ่อใหญ่แม่ใหญ่พี่น้องบ้านหนองเสียวก็ทุกข์คือกันนั่นล่ะเฒ่าเอ้ย ให้เจ้าอด อดไว้ ทุกข์ปานใดก็อย่าบ่น จนปานใดก็อย่าเศร้า ให้ทนสู้อย่าถอย อดเอาอีกจักหน่อย หามันรวยเฒ่าเอ้ย เฒ่าเงิน โอ้ย อย่าเว้าเถาะเฒ่ายายทองเอ้ย สำหรับตนของข่อยบ่เคยถอยจักเทื่อเด้ล่ะยาย เอ้ ถ้าจะเฮ็ดและสร้างเอาจนเฒ่าแก่ชรา นั่น หากินมันนี่มันก็บ่รวยจักเทื่อแหน่ มันคือเป็นหนี้เป็นสินหลายแท้เฒ่ายายทอง โอ้ย บัดใดตื่นยามมื้อเช้า ลุกยามมื้อแลงจั่งซี้ เจ้าบ่ซื่นบ่บาน ย้อนว่าเจ้าน่ะคิดนำหนี้นำสินว่าติเฒ่าเงิน คิด ใจมันคิดคักคิดแน่ คิดแท้แน่นอน เฒ่านอนก็คิด ยืนก็คิด นั่งก็คิด กินก็คิด ตั้งแต่ข้าวหลุดฮอดมือคิดนำหนี้เฒ่า คิด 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 คิดปานนั้นน่ะเฒ่า คิดหลาย คันเจ้าคิดจั่งซี้ จะว่าพี่น้องบ้านนาเสียวสิคิดท่อเจ้าบ่ เพราะว่ามันคักกว่าข่อยพู้นแหล้ว เอา คือสิคักกว่าเจ้า แม่นตัวนางอยู่นี่ เขาว่ามันเป็นหนี้หมดบ้านไม่ยอน ผู้ใดเป็นหนี้เดี๋ยวนี้ เฮ้ย บ่อยากเว้าดอก หนี้หยังเฒ่า หนี้ ธ.ก.ส. โอ้ เฒ่าเอ้ย เอาจั่งซี้ซะเฒ่าเงิน เอาจั่งใดยาย เป็นหนี้ก็ซ่างเถาะเฒ่า จั่งใดจั่งว่าจั่งซั่นเฒ่าเอ้ย เป็นหนี้มันบ่คือเป็นนิ่วดอก เจ้าจื่อคำข่อยไว้ จั่งใดจั่งว่า คันเจ้าเป็นหนี้ เจ้าได้ไปผ่าตัดโรงพยาบาลวาปีปทุมพู้นเด้เฒ่า ฟังเบิ่งเปีย คันเจ้าเป็นนิ่ว เจ้าไปผ่าตัดโรงพยาบาลมหาสารคาม น่ะ คันเจ้าเป็นหนี้เป็นสิน ข่อยสิบอกเจ้าเลยเท่านี้ บอกหยัง เจ้าบ่ต้องไปคิดทุกข์คิดยากอันใดดอกเฒ่า ปล่อยให้มันตามสบาย สติ เนี่ย มาบอกเป็นตาหน่ายแท้แม่ใหญ่บุญเพ็ง เสียดายแม่ใหญ่บุญเพ็งนั่งใสละ มานำหมู่ได้บ่ล่ะ ใส โอ้ พี่เฒ่าพี่ ผู้สร้างเสียสีชมพูอยู่สุดท้าย นี่ หมู่พี่เฒ่าแม่ใหญ่บุญเพ็งเฒ่า แม่ใหญ่บุญเพ็ง ผู้นั่งบ่ปากบ่ติงนั่น ใครแต่เราบ่มีหนี้ ใสแม่ใหญ่ผ้านั่งอยู่ใสแม่ใหญ่ผ้า ฮะ เอาบ่ได้มาติ เอาใสพ่อใหญ่ถวิลนั่งอยู่ใสบัดนี้ โอ้ เฒ่าเอ้ย มันเป็นจั่งซี้แล้วกว่าสิเว้าสู่เจ้าฟัง เป็นจั่งใดเฒ่าใด เจ้าสิว่าเป็นหนี้ มันบ่ได้ผ่าตัดคือเป็นนิ่วแม่นบ่ เออ บ่ให้ข่อยคิดยากคิดซ่าจั่งใด พ่อใหญ่แม่ใหญ่เจ้าไปวัดไปวานำพ่อใหญ่แม่ใหญ่บ้านหนองเสียวนี่ เออ อาจารย์เพิ่นก็เทศน์ หลวงพ่อเพิ่นก็เว้า หูบ่ตรงติเฒ่าวันนี้ เอามาเทศน์ว่าจั่งใด อินาทานังทุกขังโลเก แปลว่า การเป็นหนี้มหาทุกข์ในโลกา โอ้ หาเศรษฐีคำบรรณาคาเพิ่นมาถามเฮาสิเอาอีหยังหาย อ้าว เจ้าบ่ได้ยินคำโบราณอีกติเฒ่านี้ ว่า เพิ่นว่าความจริงนั่นบ่มีวันสิมุดมอด นั่น ยอดของคนเพิ่นบอกเล่าให้จ๋าเว้าแต่เรื่องจริง อันเฮาบ่มีแม่นบ่เฒ่าเงิน แม่น เอา คันเฮาบ่มี เฮาก็บอกว่าบ่มีเท่านั้นล่ะตั๊วเนาะ เจ้าสิมาเว้าง่ายแต่เฒ่าอันนี้แหม เอา เจ้าสิไปเว้ายากเฮ็ดหยังเฒ่านี้ เจ้าก็เว้าง่ายๆ มันโลด บ่มีก็ว่าบ่มีนั่นล่ะเฒ่าตาเงิน โอ้ย บ่ได้ บ่ได้ มื้อนี้สำเร็จเฒ่า วันที่ 19 กุมภานี่เฒ่า เออ ก็ มื้อนัดกำหนดหมายเฒ่า พ่อใหญ่คำเพิ่นสิเอาถามเงินนำเฮา ถามหนี้นำเฮา จะว่าข่อยทำท่าสบายอกสบายใจ ข่อยก็เฮ็ดบ่ได้ คิดคือเก่าเฒ่า โอ้ย แต่ว่า เฒ่า ข่อยคิดทุกข์ เอ้ย คิดยากอยู่นี่ เว้าความปีกายเพิ่นมาถามเฮาแม่นบ่ เออ ข่อยก็บอกว่า พ่อเศรษฐีเอ้ย ปีนี้ผู้ข้าบ่ทันมี ผัดไปให้อีกแน่ ลาวก็ผัดมาฮอดปีหนึ่งพุ้นเด้เฒ่า เอ้า เจ้าสิเว้าจังซั่นอีหลี เจ้าสิบ่อยากอายเพิ่นติ สิบ่อยากอายเฮ็ดหยังเฒ่า คันเว้าความจริงแล้ว มันบ่หนีไปไสอื่นดอกเฒ่า บ่มีก็บอกว่าบ่มีทลาเฒ่าเงิน โอ้ ว่าจังซั่นดอกติเฒ่า จ้า เอ้า คันจะเว้าจังซั่น ข่อยสิกระทำตามเด้อเฒ่าเด้อ เออ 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 เอาจังซี่เฒ่าทอง จังได๋เฒ่าเงิน คันเศรษฐีเพิ่นมาถาม เออ ให้เจ้าตั๋วเด้อ ให้ข่อยตั๋วอีกติ เออ ว่าข่อยไปทำงานตั้งแต่วันยามเช้าว่าซั่นเฒ่า โอ้ ให้ข่อยตั๋ว เออ เออ บ่ยากดอก คันเจ้าว่าจังได๋ข่อยก็ว่าจังซั่น แต่ว่าเจ้าสิไปลี้อยู่ไสเฒ่านี้ปีนี้ ข่อยสิไปลี้ใต้เตียงน้อย ใต้ตารางกองบุญนี่ล่ะ กองบุญต่ำๆ เนี่ย เออ กองบุญต่ำๆ นี่ล่ะเฒ่า เออ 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 ดีคือกัน ดีคือกัน แต่ว่าเจ้าลี้อยู่หั่น เจ้าห้ามจาม ห้ามไอ ห้ามปาก ระวังขาสิสอดพ้นออกมาให้เพิ่นเห็นแน่เด้อเฒ่าเงิน ขาสิสอดสิพ้นก็ตามซ่างไปหยังเฒ่า แหน่ เพิ่นก็เห็นนั่นตั๊วเนาะ เฮ้ย อันเห็นขากับเห็นหน้าแม่นบ่แม่อาหมู่เจ้าว่า เออ เห็นขายังไคกว่าใด แหน่ ว่าแต่เจ้านั่นซอยตั๋วแม่นเศรษฐีพ่อๆ ขาข่อยก็ซ่างตามเถาะเฒ่า เออ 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 เอา ตั๋วโลด เอา เอา ตั๋วแล้วเนาะ เอา เฒ่าเด้อ เออ เออ บ่ยาก ไป ไป ไปลี้ มันบ่ายโมงแล้วเฒ่า บ่ายโมงแล้ว หาลาวมาเฒ่านี้ เออ ไปก่อนเด้อเฒ่า เจ้าอย่าปากเด้อ ศรัทธาเอ๋ย ฟังคนทุกข์เว้าแล้ว ลองฟังเบิ่งทางคนรวย โยมแม่เอ๋ย บ๊วยกับขันสิคือกันแน่ บ่ได้ให้ฟังต้าน ตอนนี้หันไปทางด้านเศรษฐีคำผู้รวยมาก ยากไปคนละแบบเบื้องตั้งหนัก อึ้งดอกบ่เบา เศรษฐีคำสิออกเว้าบอกเล่าจาขาน พระอาจารย์หน้าน้ำรวดทงรับบทเศรษฐีเฒ่า โยมแม่บุญเพ็งเอ๋ย ฟังสำเนาเพิ่นว่างสิจบไปจังได๋แน่ ฝ่ายหนึ่งเล่นฝ่ายหนึ่งแย่ ย้อนมีหม่องต่างกัน ขอนิมนต์ บัดนี้ โอว่าฟังเด้อกอม ฝากว่าแนวของปลอม ฝากให้ยอมจนงามคอง คองให้คนได้ก้าวย่อง แม่นคองได้กระทองคองแน่ ย่องกะคันว่าย่องบ่งามคองจนเกินทอง ย่องให้เป็นของจริง ฝากนางอิงลอดเทิง กะบ่ลึงลึงล้วน เป็นกระบวนสำพอไง ใสกะขวาว่าใส เหลี่ยมกะขวาว่าเหลี่ยม บ่เทียมไก่ดอกตอนจริง อุปมาคือดังน้ำกอกกิ่งที่ค้างอยู่บนใบบอน บ่มีไผคิดอ่อนซ้อนว่าสิตักเอามาใส่ ครอบเขาลิงเห็นใส่ทั้งตับไตฮอดพุงยอ ไผกะคงเป็นไผ อ้อกะคงเป็นอ้อ ประจังแจ้งดอกดังกันเด่นนอน จังว่าโอกาสนั้นมาฟังกัน มาฟังกา มาฟังกา มาฟังโหงผู้ตรงกะคอกะงอเงียน มาฟังแคน มาฟังไข่ มาฟังไข่ มาฟังคา ของที่มีราคา ถึงบ่มีคนย่อง รับรองได้ดอกค่าคุณแน่ มาเบิ่งมือคนละรุ่น มาเบิ่งหุ่นคนละปาง มาฟังทางคนรวยผู้นาดหน่วยสิเดินก้าว เอาให้ขาวกำฝ่าย ใสงามงามพอปันแวน เว้ากันยังเป็นแผน จนคนทุกข์ได้เอ่ยอ้าง มาฟังบาง ทางเศรษฐีนี่ละนอ ศรัทธาโยมนอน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  บอกให้ทราบกันทุกท่าน ฮู้ทุกที่บัดที่ฉัน ขันก็ต้องว่าขัน ยามเมื่อขันโฆษณา บ่ว่าบวยพ่อน้อย ฝอยให้ฟังไปตามเรื่องนิทานธรรมที่ตอกย้ำมา นี่แม่นท่านเศรษฐีคำจำว่าสาเถิดหน้า อย่าเบียนหน้าแล้วเฮ้ยหัว คนฮู้จักทุกทั่วทั่ว ทั่วทุกทั่วในแดนดิน ยินแต่เสียงไอจามก็ย่อมขามเกรงย้าน เป็นคนมีเงินล้าน หัวใจบานลึงซุ่ม ซุ่มประดาโคตรเสื้อเหนือใต้ล้วนสาไก่เด่นนอนแน่ มีชื่อเสียงฝากไว้ ไผกะตั้งสรรเสริญ ขอยืมเงินยืมทองดอกหมากไม้หลายโลน สังแต่พวกคนจน เมื่อมันยืมไปแล้ว บ่มีแนวสิใส่สว่าง ขาดทั้งดอกขาดทั้งดวง ขาดทั้งทุนและต้น โพดเป็นหายนายบ่เศร้าแน่ ยามเฮาไปเก้าเว้า ย้านเฮาบ่สมโอษ ยกมือขอยกมือวอน พ่องครับผมทั้งฉันจา โปรดกุณากุนเกื้อ ซอยจุนเจือเบิ่งจักเทื่อ บ่ให้หายบ่ให้เสีย ดอกทั้งทุนและต้น สิยอมให้ว่าส่งคืนแน่ เฮาโลดปลื้มแล้วก็ปลื้มให้ยืมดังความหวัง หยังกะยังทดลองดูให้หัวใจดอกจนได้ ยามเฮาไปทวงเว้า พ่องเอาต้นเขาลีซ้อน บางพ่องผัดพ่องพร มื้อนี้หนอ มื้อนั้นหนอ ให้รอท่าว่าอยู่เฮือนแน่ บ่ให้ขาด บ่ให้เคลื่อน บ่ให้เลื่อนเหลือจาง ทุกสตางค์ที่หยิบยืม สิส่งคืนจนเบิดเกลี้ยง เสี่ยงลองดูค่อยถาม พอเมื่อวันเวลา บัดมิดจ่อยปันไปเอียน เดือนกะตัวว่าเดือน มื้อกะตัวว่ามื้อ เลยสิบ้าดอกป่วยตายแน่ มาถืกแท้เพิ่นว่าไว้ ตั้งแต่เก่าดึกดำบรรพ์ คันมีเงินให้คนยืม จงระวังความเศร้า เพราะเงินคำหนีไกลเจ้ากลายเป็นเขางัวป่า คันถามดีกะจั่งได้ คันถามหาย สิไล่ส้นนั่นล่ะนา ศรัทธาโยมนอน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  โอ้ย แม่ใหญ่เอ้ย ให้เว้าซะเถาะ ให้ฮ้องซะเถาะ พอได้ส่วง เว้ามาโพดว่าเบื่อ โพดว่านายลูกหนี้ให้ แม่ใหญ่เอ้ย ยืมเงินไปโลดมิดจ่อย ส่ำบ่เอียนลงต้ม บ่สมกับมาวอนโอดโอยให้เฮาซอย ป้า คันเว้าพื้นว่าหน้าด้านหน้ามึนนี่ ก็คิดเห็นตั้งแต่เฒ่าตาเงินกับเฒ่ายายทองบ้านนาเสียวนี่ล่ะแม่ใหญ่ ยืมเงินไปตั้ง 1,500 ก็ยังว่า 30 ปีกายมาดอกกับต้นบ่เคยส่ง บัดเวลาข้อยไปถาม มื้อใดข้อยไปถามเพิ่น ผัดว่าบ่โกง บ่โกงดอกจ้า พ่อเศรษฐี ว่าซั่นว่า ผัดมื้อนั้นผัดมื้อนี้ ลดหวงหนี้ส่ำหน่วยตา บะ มื้อนี้ก็เป็นมื้อนัดมื้อผัดมื้อผ่อนพอดีล่ะ แม่ใหญ่ 19 กุมภาล่ะ มาแล้วข้อยสิไปทวงหนี้สองผัวเมียนี่ซะก่อน เมื่อท่านเศรษฐีได้บ่นเช่นนั้น แล้วก็ตรงแนวไปที่บ้านของสองสามีภรรยา ครั้นไปถึงแล้วก็เห็นแต่ยายทองนั่งอยู่คนเดียว จั่งฮ้องเอิ้นถามขึ้นว่า แม่ใหญ่ทองเอ้ย เอ้ย กะเว้าวอนฟังเสียงร้อนตอนเย็นเย็น กะเอ้ย กะเว้าวอนเป็นตานอนแท้ตอนบ่าย แด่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  ว้า ว่าแล้วเป็นตาอ่อนซ้อนเนาะ ลูกหนี้เขาละบ่ทุกข์ บัดเจ้าหนี้คือจั่งมาทุกข์แท้ อ้าว แม่นเสียงผู้ใด แม่นเสียงผู้ใดมาเอิ้นถามผู้ข้าอยู่หน้าบ้าน มาฮ้องมาตะไกลแท้ แม่นเสียงผู้ใด โอ้ย มาอารมณ์ดีแท้เนาะ ย่าแม่เอ้ย เสียงเศรษฐีมาทวงหนี้ ห่วย บ่แม่นมาถามหนี้ข้อยแล้วติแม่ใหญ่บัดเนี่ย เสียงเศรษฐีดอก เสียงเศรษฐีใด เศรษฐีคำบ้านนาเสียวคุ้มเลาะวัด ห่วย มาอีหลีตอนนี้แหม อ้าว ย่าพอขึ้นมาเทิงเฮือนเทิงซาน มาสันมากินน้ำกินท่าก่อนย่าพอ โอ้ย บันไดเฮือนก็จะแม่นสั้นกะดอกกะเดี้ยเนาะ อ้าว เฮือนคนทุกข์คนยากเนาะ โอ้ย เฮ็ดให้มันต่ำๆ แน่ก็บ่ได้เนาะ เฮือนนี่ก็ได้ มุ่นพ่อมุ่นแม่ตะเก่าตะเก่า คันมีเงินก็สิเฮ็ดใหม่อยู่ดอกผู้ข้า ยามใดล่ะสิมีหั่นน่ะ เอากะยามมันมีพุ้นล่ะ มาหยังมื้อเนี่ย ห่วย มาลักษณะนี้ก็มีแต่มาทวงหนี้เถาะตั๊วเนาะ มาทวงหนี้ เอาผู้ใดเป็นหนี้เป็นสินย่าพอตะเหิงบัดเนี่ย เนี่ย ลืมแล้วติ ลืมแล้ว โอ้ย ติเนียนเนาะ เนียนแนวใด บื้อทำท่าลืมเสยเลยว่านี่แม่ เอาผู้ใดเป็นหนี้เป็นสินย่าพอ เอาเฒ่าตาเงินน่ะตั๊วไปยืมเงินข่อยมา ปาด เฒ่าพ่อยังเงินเป็นหนี้ย่าพอติ เออ ปาด เป็นหนี้จักบาทล่ะ พอ 200 บ่ มันหลายกว่า 200 อยู่ จักบาทล่ะย่าพอ บ่หลายดอก 1,500 หนึ่ง 1,500 เออ มีดอกบ่ เอาดอกก็มีแล้วเว้ยเนาะ โอ้ ดอกก็มี แม่น ร้อยละ 2 บาท จะติ ฮะ ร้อยละ 5 บาท 10 บาทพุ้นแล้วเนาะ ติ เออ โอ้ เป็นจั่งใด เป็นตาได้บ่บัดนี้ เว้าจั่งว่า ได้หยังล่ะย่าพอ เอาก็ได้หนี้ได้เงินตั๊วเนาะ มาทวงหนี้ก็สิเอาเงินตั๊วเนาะ เอาจักบาทเงินน่ะนะ เอาต้นมันน่ะ 1,500 ดอก เจ้าติดหนี้ข่อยมาน่ะ 30 ปีแล้วเด้ 30 ปี เออ ต้นมัน 1,500 หนึ่งดอก เอาเฒ่าพ่อเงินก็ส่งดอกประจำ ส่งอยู่ไสเดี๋ยวนี้ เอา ลาวว่าลาวส่งอยู่ บ่แม่นติ เฮ้ย บ่แม่น ลาวตั๋วเจ้าเอาเงินไปเป๊กเหล้าละติ ลาวบ่เคยส่งจักเทื่อ เอา บ่ส่งปีกายนี่แม่นบ่ ว้าย ตั้งแต่ปีกายจั่งใด ตั้งแต่ 30 ปีแต่ยืมมาบ่เคยส่งดอกจักเทื่อ ปาด 30 ปียืมทุนมา 1,500 เดี๋ยวว่าดอกนี่บ่เคยส่ง บ่ เอา ลาวบ่ส่งจักเทื่อติ สิส่งจั่งใดเดี๋ยวนี้ ปาด 30 ปีมา เออ ผู้ข้าถามจักหน่อยแน่ เอา สิถามจักหลายก็บ่ว่า สิถามจั่งใดก็ถามมา เฒ่าพ่อใหญ่เงินไปยืมเงินตั้งแต่ 30 ปีที่แล้ว ทุน 1,500 เนาะ เออ ตั้งแต่พุ้นฮอดพี้ดอกมันฮอดร้อยแล้วไป โอ้ย เนี่ย ต้องมาฮ้องแฮงแท้ ดอกมันฮอดร้อยแล้วไปว่าซั่น เจ้าสิให้ข่อยเอาดอกปีละสลึงซะเตีย เอากะนั่นตั๊วเนาะเฮ้ย โอ้ย บ่มีดอก แต่พ่อใหญ่แม่ใหญ่บ้านนาเสียวไปกู้หนี้ ธ.ก.ส. มา เพิ่นก็ยังดอกร้อยละสอง ร้อยละสามพุ้นเว้ย เออ ดอกมันน่ะนะ ข่อยเอาปีละพัน ดอกเอาปีละพัน เออ ต้นมัน 1,500 แต่ว่าดอกข่อยเอาปีละพัน จักปีละเนี่ยพอ 30 ปี เป็นเงินเท่าไหร่บัดนี้ เฉพาะดอกนี่ 30 พัน 30 พัน เออ ต้นอีก 1,500 รวมเป็น 31,500 ปื๊ด นั่น ดอกอีหยังสมาสิโพดสิโพดแต่ยาพอ คนทุกข์คนยากเด้นี่ยาพอ เอา คนทุกข์คนยากนี่ติดหนี้นี่ บ่ใช้เงิน บ่ใช้ดอก บ่ใช้หนี้นี่ ได้อยู่ติเดี๋ยวนี้ เอ้ย ดอก 30,000 พะวะ เฮ้า แม่นเจ้าใส่ปุ๋ยกาหยังยาพอเศรษฐี ห่วย กากระต่ายเลยเว้ยเนาะ เฮ้อ มันจั่งเร็วแหม เฮ้อ โอ้ 15 15 15 เพิ่นละเนาะ เฮ้อ เว้าอยู่เดี๋ยวนี้ผู้ข้าติดหนี้ยาพอได้ 31,500 ติเดี๋ยวนี้ แม่น ปาด นั่น เฮ็ดจั่งใดบัดนี้ สิมาเอามื้อนี้ติ เอามื้อนี้แหละเนาะ มาทวงหนี้มื้อนี้ก็สิเอามื้อนี้แหละเว้ย เฮ้อ บ่มีดอก แน่ โอ้ย เป็นตาหน่ายแท้ลูกหนี้ข่อย จะมาเว้าง่ายแท้เจ้านี่นะ โอ้ย ยาพอก็ฮู้ว่าผู้ข้ากับเฒ่าเงินนี่ทุกข์ยากปากหมอง ยาพอเศรษฐี เงินคำกำแก้วก็หายาก สิอยู่สิกินซุมื้อนี้ก็ลำบากยาก พอสิซื้อปลาทู สิซื้อผงชูรสกินก็ลำบากก็ยาก สองเฒ่าแค่นี้ โอ้ งานก็เฮ็ดบ่ได้ ก็ย้อนว่าเฒ่าสะแลแก่สะลา เอาจังซี่ซะยาพอ เอาจังใด ผู้ข้าขอผัดขอผ่อนอีกจักวางจักคราวจักหน่อยแน่ นั่น เอาจังซี่ซะ จังใด สงกรานต์จังมาเอาเด้อย่าพอ นั่น นี่ สงกรานต์นี่แหละติ ผู้ข้าบ่มี เอ้ย สงกรานต์จังมาเอาเนาะ อันนี้มันตรุษจีนเลย ตรุษจีนมาแล้วเนาะ แม่น สงกรานต์ สงกรานต์ข่อยสิมาใหม่เด้อบัดนี้เด้อ แม่น ได้แท้แม่นบ่ ได้แท้ คันสงกรานต์บ่ได้เด้บัดนี้ ออกเข้าพรรษา จังมาเอา โอ้ย มันบ่ทันโดนดอกเนาะ จากนี้ไปเข้าพรรษาเนาะพ่อใหญ่เนาะ แป๊บหนึ่งก็สิเข้าพรรษา อีกจักหน่อยก็สิไถหัวนา หว่านข้าว เข้าพรรษาก็จังมาเอา คันแม่นสงกรานต์บ่ได้นั่น คันเข้าพรรษาบ่ได้เด้ เอ้า ก็สิไปยากหยัง ก็สิออกพรรษาเถอะตั๊วเนาะ โอ้ย มันคือมาทุกข์มาอุกอังเอานำเฒ่าอันนี้ติดหนี้แท้เนาะ ผู้ข้าสิใส่ดอก คันบ่ได้อีหลีก็ออกพรรษานั่นล่ะ คือสิได้อยู่ หั่น คันออกพรรษาบ่ได้เด้ให้น่ะ ลอยกระทงเถอะตั๊วเนาะ โอ้ ลอยกระทง ไปเก็บกระทงขาย คือสิได้เงินใช้หนี้อยู่ จ้า ก็สิปั๊มต้นกล้วยมาเฮ็ดกระทงขายนี่ล่ะ โอ้ โอ้ รายได้ดีได้อล่ะเนาะ แม่น ขายกระทงนี่ก็ได้ อันละ 20 บาท 20 บาท 20 บาท คันบ่มีผู้ซื้อก็สิมายัดให้แม่ใหญ่บุญเพ็งนี่ล่ะซื้อ เป็นตาซื้อบ่ล่ะยาย ลาวสิซื้อซอยอยู่ล่ะ ลาวเหลือโตน แม่น โอ้ เอา คันขายกระทงบ่ได้เด้ ออกลอยกระทงบ่ได้เด้ เอ้า ก็สิปีใหม่ซั่นตั๊วเนาะ หือ มันสิได้กันก็ได้ ปีใหม่อีกแล้วติ จ้า โอ้ย เจ้านี่เว้าง่ายเนาะ ถ้าเว้าง่าย ผู้ข้าเว้าง่ายๆ ตั๊วยาพอเศรษฐี บ่เว้ายากจักเทื่อ คันมีนี่ผู้ข้าให้เลย ผู้ข้าใช้เลย บ่ยาก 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 ผู้ข้าน่ะ จ้า เนาะ 30 ปีก็เว้าความนี้ จ้า เอา คันปีใหม่บ่ได้เด้ เอา เว้าไปเบิ่ง เอา ปีใหม่บ่ได้ก็สิตรุษจีนตั๊วเนาะ หือ เดี๋ยวให้ข่อยไล่เบิ่งก่อนเด้อ อันนี้มันก็ตรุษจีนผ่านมาแล้ว แม่น ตรุษจีนเมื่อกี้แล้วเจ้าว่าสงกรานต์ แม่น สงกรานต์คันบ่ได้ก็นัดไปเข้าพรรษาเด้อจ้าพ่อเศรษฐี แม่น เข้าพรรษาบ่ได้ก็ออกพรรษา แม่น ออกพรรษาบ่ได้ก็เป็นลอยกระทง ลอยกระทง ปีใหม่ ปีใหม่ ตรุษจีน ตรุษจีน สงกรานต์ โอ้ย เดี๋ยวๆๆ อิหยัง อันใดมันคือจังวน เพราะไปเข็มนาฬิกาแต่ โอ้ย ข่อยคิดออกแล้ว ข่อยคิดออกแล้ว เจ้าตั๋วข่อยมันบ่ได้ดอก คันเจ้าสิเว้าจังซี่ เอา ผู้ข้าบ่ได้ตั๋ว อันผู้ข้าเว้าอยู่นี่ ผู้ข้าผัดซั่นเด้ บ่ได้ตั๋ว บ่ได้ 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 พอแล้ว พอแล้ว เจ้าผัดข่อยโพดโพ เฮ็ดจั่งใดซั่น โอ้ย พอแล้ว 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 ข่อยให้เจ้าภายในปีนี้ล่ะ ยายทอง บ่ได้แล้ว เจ้าสิผัดไปฮอดปีหน้าปีฮื้ออีก บ่ได้ บ่ได้ คันในปีนี้ก็บ่ยาก ผู้ข้าก็จะพุ้นล่ะ ปีใหม่จั่งมาเอาเนาะ บ่ปีใหม่ดอกยายทอง นี่ บ่ปีใหม่ดอก พอแล้ว เซาแล้ว ยามใดซั่นน่ะ ให้โอกาสอีกบ่ดน จักเดือน คันเจ้าสิให้ข่อยผ่อนหรือผัน ข่อยยกให้เจ้า แต่ห้ามเกิน 7 วันเท่านั้น ไปหามาให้ได้ 7 มื้อ 7 มื้อ 7 วัน อาทิตย์เดียวเนี่ย อาทิตย์เดียวเนี่ย มื้อนี้ก็วันที่ 19 แล้ว มื้อนี้วันที่ 19 ไล่ไปอีกวันที่ 26 ข่อยสิมา วันที่ โอ้ย แม่นบ่ล่ะหึ วันที่ 26 27 นี่ตั๊วซั่นเนาะ เอา คือสิให้น้อยแท้ แน่ น้อยติ 30 ปีนี่น้อยติ เอา ก็น้อยอยู่เด้ล่ะ เอิ้น โอ้ โอ้ย เจ้าเว้าจังซี่ข่อยก็เบิดคำสิว่าแล้วเนาะ 30 ปีว่าน้อยว่านี่แหม คัน 7 มื้อ 7 วันอีหลี ก็เป็นตาคือสิได้อยู่ติ โอ้ย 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 อย่าว่าคือสิแหมล่ะ เดี๋ยวนี้เว้าให้มันมีความหวังนี่แหม คนมาถามนี่มันสิได้ดีใจแหมเนาะ หือ ผู้ข้าก็รับประกันบ่ทันได้แล้วเนาะ หือ จักสิมีบ่มีเนาะ เงินก็ได้เนาะ หือ บ่ทันได้หา แต่ว่าตอนนี้มันบ่มี ให้มันได้โลด เป็นหยัง พี่น้องเจ้าบ่มีติ พอสิไปหยิบไปยืมได้ ได้ก็ได้ ซั่นเป็นว่าได้นะ อย่าพอซั่นน่ะ คันเว้าจังซี่เป็นตามั่นใจ พอได้เมือเฮือน พอได้ยิ้มออกนำเว้ย เฮ้ย จ้า เอา ก็จังซั่นได้เนาะ จ้า 7 วันข่อยสิมา แม่น เอา ก็ซั่นข่อยสิเมือเฮือนก่อนซั่นเด้อ คัน 7 วันบ่ได้ก็แล้วไปเลยเด้อ บ่แล้วเดียว เฮ็ดได้ซั่น ข่อยก็สิเอาเฮือนเจ้านี่แหล้ว มายึดเนี่ย ยึดเอาเฮือนนี่แหล้ว เอา ยึดเอาฮอดบันไดเฮือนเจ้าสั้นๆ นี่ ข่อยสิยึดเอาพุ้นแหล้ว ยึดแล้วผู้ข้าสิไปอยู่ไสบัดนี้ เอา บ่ยากเด้ล่ะ พุ้น วัดนำหลวงพ่อพุ้นหลังบักใหญ่หนึ่งอยู่สององค์หนึ่ง ไปอยู่นำเพิ่นติ โอ้ย บ่ไปอยู่ดอกย่าพ่อเอ้ย เอ้า เจ็ดมื้อก็เจ็ดมื้อ สันย่าพ่อกลับบ้านซะย่าพ่อเอ้ย เออ เอา คันจั่งซั้นข่อยเมือเฮือนเด้อ จ้า แต่ว่าก่อนข่อยสิเมือเฮือน ข่อยขอสั่งความอันหนึ่ง สั่งหยัง สั่งความไปหาเฒ่าตาเงิน สั่งว่า อันที่หน้าที่หลังลาวไปทางใดมาทางใดนั่น ให้ลาวเอาขาไปนำแน่ เอา คือว่าซั่น อย่าให้ลาวเลินเล่อเผลอตั๋วลืมขาไว้ใต้เตียงน้อยตารางเฮือนคือมื้อนี้อีก เออ เอา ผู้ข้าสิบอกให้ลาวฮู้จักดอกย่าพ่อ เออ ข่อยย้านซะเด้ เออ เอาเมือบ้านซะ เออ เอา คันจั่งซั้นข่อยสิเมือเฮือนเด้อยายทองเด้อ จ้า เมื่อท่านเศรษฐีได้สั่งเช่นนั้นแล้วก็ตรงแนวคืนสู่บ้านของตน ก็มีนะกาละครั้งนั้น เฒ่า เออ เฒ่า เออ แมงตายไวไปแล้วบ่เฒ่าห่า โอ้ย เฒ่าเงินเอ้ย ปานนั้นเจ้าก็ว่าแต่เจ้าของดีดี เออ หมากะซังบ่คาบขาไปกินคือจั่งเศรษฐีเพิ่นว่าแน่เนาะ เจ้าก็ได้เฒ่าเงิน ข่อยอดหัวเกือบตายเฒ่าเอ้ย อดหัวแนวใดเฒ่านี้ คนจั่งใดหาว่าข่อยลืมขาว่านี่แหม เออ ตาบ่มีดอกเศรษฐีจั่งบ่เหลียวเห็นข่อย น่าสิก้มลงส่องเบิ่งจักหน่อยแหน่ ข่อยว่านั่นเฒ่ายาย อย่าว่าเพิ่น อย่าว่าเพิ่น คันว่าเพิ่นบ่มีตาเป็นหยัง เพิ่นคือจั่งเห็นขาเจ้า เฮ้ย เฒ่านี้ ก็จั่งว่านั่นล่ะ ตาเพิ่นเหลินๆ คือเขาว่าอีหลีนะ เพิ่นนอนกระจ่างได้นำเจ้า เพิ่นเว้า เพิ่นว่าจั่งใด เฒ่าเอ้ย มารอบนี้เพิ่นบ่คือเก่าดอกเฒ่า เพิ่นบ่ผัดบ่ผ่อนให้เฮาดอก เอา เพิ่นให้ระยะเวลาเฮาเจ็ดมื้อเท่านั้น ให้เจ้านี่หาเงินหาทองไปใช้เพิ่น เฒ่าเอ้ย คันบ่ได้เงินภายในเจ็ดมื้อนี้ เพิ่นสิมายึดเฮือนยึดซานยึดบ้านยึดช่องเฮาเด้ เฒ่าเงิน เจ็ดมื้อ แม่น สิหาไสล่ะเฒ่า มาเว้าเป็นตาหน่ายแท้ นั่นแล้วเฒ่าเอ้ย เจ้าสิเฮ็ดจั่งใด เจ้าได้ยินคำเพิ่นเว้า ได้ยินคำเพิ่นว่าบ่ ได้ยินพ่อมิตรแหมวเพิ่นเว้านำเจ้าหลายปานใด เงินหลายปานใดล่ะเฒ่าอันนี้ เทิงต้นเทิงดอกเนาะเฒ่าเนาะ เออ เท่าใด พอ 3,000 บ่ มาที่ 3,000 จั่งใดเฒ่าเงิน เอา พอ 3,000 จั่งใด เท่าใดเฒ่ายาย 31,500 30,000 แม่น 1,500 แม่น ตัว 1,000 นี่ข่อยฮู้จักอยู่เฒ่า แต่ตัวบัก 30,000 นี่มันมาแต่ไส ดอกอันนี้เฒ่านี้ ดอก เออ อะปะโถ นั่นแล้ว บ่เป็นตาหน่ายติหั่นเนี่ย ดอก 31,500 เจ้าฟังข่อยดีๆ เออ เพิ่นให้ระยะเวลาเฮาเจ็ดมื้อเท่านั้นเฒ่าเงิน คันเจ็ดมื้อเฮาบ่มีเงินไปให้เพิ่น เป็นจั่งใด เพิ่นสิมายึดที่ยึดสวนยึดเฮือนยึดซานของเฮาหมดเฒ่าเงินเอ้ย บ่เว้าเป็นตาข่อย โอ้ ข่อยอังเจ็ดจั่งใดล่ะเฒ่ายายบัดนี้ เฒ่าเอ้ย เจ้ามีความคิดความอ่าน เจ้ามีพี่น้องบ้านหนองเสียว บ้านนาเสียว บ้านนาคาบ่เฒ่า นี่ล่ะพ่อใหญ่แม่ใหญ่หมู่นี่ แม่ใหญ่เพ็ง พ่อใหญ่วินหมู่นั่น แม่ใหญ่หอม พ่อใหญ่หอมหมู่นี่ จันลา ทองมา จำปาหมู่นั่นล่ะ พ่อใหญ่เคนหมู่นั่นล่ะ อยู่ไสล่ะนี่ เฒ่าเอ้ย ไปถามเบิ่งเฒ่า ไปถามอีแม่จันลา อีพ่อบุญเคนเบิ่งเฒ่า ไปถามอีพ่อทองมา แม่ลาดาวันเบิ่ง ไปถาม เอื้อยจำปาเบิ่ง เพิ่นสิมีให้เฮายืมบ่ พี่น้องบ้านนาเสียว เพิ่นสิซอยเฮาบ่ เพิ่นสิให้เฮายืมบ่เฒ่า เว้าสู่ข่อยฟังเบิ่งเฒ่าเงิน อ่อนสอนเด อ่อนสอนดิน อ่อนสอนยาง อ่อนสอน อ่อนสอนให้ อ่อนสอนไก่ผู้โจรสดกินน้ำอยู่ยังปีแม่ใหญ่ เนี่ย รถบ่เหี่ยวตีนดี อ่อนสอนนี่อ่อนสอนหลาย แม่บุญเพ็งเอ้ย อ่อนสอนนาย อ่อนสอนนาง ห่างสร้างไกลกันเยินเนี่ย โอ้ ว่าเงินเอ้ยเงิน โอ้ย เพียงแค่สมมติใช้ ไผมีเงินรถหนาใหญ่ บ่มีเงิ น ลดทุกข์ให้ปานเป็นไข้ที่ขาดยา ทุกข์อยู่ใต้ลุ่มฟ้า พุทโธว่านเพิ่นขานไข้ดี ทุกข์อยู่ในโลกไกลบ่ทอเทียม นั่นคือการเป็นหนี้ การเป็นสินเป็นหนี้ โพดว่าทุกข์ยังเต็มที่ นั้นทุกข์ล้นทุกข์ลื่น ต้องให้ทุกข์ยังเงินเงิน กำบ่ทอทุกข์อันนี้ ขอเป็นหนี้เพิ่นผู้รวย ว่าแม่นฟาดหน่วยกล้วย แถมพ่อหน่วยบังโกนนี่ ยามไปหยิบไปยืมหน้าต่อเทียมเข็มน้อย น้อยก็หมดสีหน้า บัดเวลาเจ้าหนี้ไล่ ดอกเด็ดต้นจังโยนใส่ และบ่เห็นปองทางโดนข้างห้องเจ้าพ่อ โอ้ย แม่เฒ่า จังใดเฒ่าเอ้ย เฮ็ดจังใดเฒ่า มีเงินมีทอง อย่าลอกเว้าลอกปาก เฒ่าใหญ่เอ้ย จังว่าเดี๋ยวนี้นั่น ข้อยลดอึดอัดแน่น พอปันแขนเข้าโคตรแขนเฒ่าใหญ่ ข้อยนี่แสนทุกข์ฮ้อนสำนอนเสียมว่าตื่มน้ำ อาสุชนละเนตรน้ำ ไหลนองอาพำภาคดิน งดเอาเฒ่าเอ้ย มีทางแก้บ่เฒ่าเอ้ย แม่ใหญ่บ้านหนองเสียวเพิ่นก็ซอยเฮาดีอยู่ดอก เพิ่นเหลือตนเฒ่าเอ้ย เพิ่นมาใส่ผู้สิบผู้ห้า จะว่าให้เพิ่นอยู่ดีมีแฮงเนาะเฒ่าเนาะ เฒ่าเอ้ย อันผู้นั่งอยู่นี่เพิ่นซอยแล้ว ซุมพุ้นใส่ไป ซุมใดเฒ่า ซุมแม่ครัว ซุมแม่ครัวกำลังปรึกษากันว่าสิซอยหรือบ่ซอย เพิ่นกำลังแลกเงินเฒ่าเอ้ย มาเด้อ แม่ครัวก็ได้มาซอยใส่ โอ้ย ข้านั้นเจนวันเต้า คันมาถามนั้นเยี่ยมพอ กะยังคิดบ่พ้องบ่นอเจ้าพดนาย แม่เฒ่า ว่าจังใดเฒ่า ขอให้เจ้านั้นแจ้ง ฟ้าวบอกเงียงหรืออ่อน บ้องตำบลตำบึงบ่อนสิไปยืมบ้าง พอเห็นทางพอเห็นเส้น เจ้าบ่เจ้าบ่สาดเอาทุกข์กันดอนจังไผแล้วสิลำเลียว เสี่ยวก็มีเต็มเมือง อีกหมู่มีเต็มบ้าน อีกวงวานเครือเงา พงพันก่อนั้นเสื้อกิ่งเฒ่ายาย เอาทนเอาเอา หลวงพี่ก็อดบ่ได้เฒ่าเอ้ย หลวง พี่เพิ่นเหลือตน ให้เพิ่นเรียนจบไวๆ เด้อเฒ่าเด้อ สาธุ ซอยใช้หนี้เฒ่าเงินยายทอง ให้จบไวๆ อย่าสิติดเอฟเด้อหลวงพี่เด้อ โอ้ย ให้ได้แต่โอ ให้ได้เอ เจ้าก็ว่าจังซี่ ได้ โอ้ เป็นหยัง แม่นอยู่เนาะเฒ่าเนาะ ข้อยหลงปาก ให้ได้แต่เอเด้อ อันโอกับเอฟเนี่ยมันอันเดียวกันเด้เฒ่า เฒ่า ข้อยเว้าผิดซะเฒ่า ให้ได้เอนะเฒ่า ให้ได้เอเนาะเฒ่าเนาะ เออ โอ้ย เจ้ามีทางลืมบ่เนี่ย มีถนนหรือว่าบ่ มีทางแก้หรือว่าบ่ จงรีบฟ้าวเว้าต่อ พอให้ข้อยได้ส่วงบ้าง รีบจาอ้างได้เอ่ยขานเนี่ย แม่เฒ่าเอ้ย ว่าจั่งใดเฒ่า สมไหมหรือ ของเจ้านั้น สมไหมหรือนี่เฒ่า เออ แม่นไผแน่เพิ่นมีเงิน ลูกแม่ใหญ่บุญเพ็งละมีเงินเฒ่าเอ้ย ซุมมีแก้วก็มีคือกันเฒ่าเอ้ย ซุมมีแก้วบ่ปานใดดอกเฒ่า เป็นหยัง มันหนักทั้งเปกโพด ติ สมพ่อข้อยถืกกิน เชิญเจ้าต้องเจ้าคิด อย่าสิเนิ่นนานซ้ำเนี่ย อย่ามาสาต่อทั้งข้อย พวงสุมแสงสังแหนงนายเฒ่ายายเอ้ย อดเอา เอ้ย ตายอยู่บึนบึนแต่ยามพ่อกะบ่ถามเนี่ย คิดไปมาพ่ออยากไปต้นน้ำ ไปเร่ร่อนอยู่บาดาลเด้ ซอยเฮาเฒ่าเอ้ย อดเอาทนเอาสู้อีกจักหน่อยเฒ่าเอ้ย คือสิสุขสำราญทั้งซุ่มเย็นบ่เคียงฮ้อนเนี่ย เฒ่ายายเอ้ย ให้เจ้าฟ้าวไปบอก บอกไผเฒ่า ซุมหิมปลาดนั่นแหมเฒ่า คืออยู่ไกลแท้ละเฒ่า ไกลดอกเฒ่า อ้ายกลางสิทธิ์นั่งอยู่ข้างข้อยนี่เฒ่า แม่นบ่ แม่นไผแน่เพิ่นมี อย่าทันให้ข้อยได้ปวง ทุกข์บ่มียามสวง คันเว้าเรื่องนี้แล้ว นั้นอกเอาแน่ อ้างอุลานั้นลันเด้อ เฒ่ายาย การให้ทานเป็นสะพานไปสวรรค์ ควรให้ทานทุกวัน พระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี กำจัดความตระหนี่ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทานให้คนเป็นเทวดา ทานให้คนเป็นเทวดา จากแผ่นดินขึ้นสู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอทุกท่านจงเจริญ ขอทุกท่านจงเจริญเด้อ สาธุเด้อ ผู้ใดให้ทาน ผู้ใดซอยใช้หนี้กับเฒ่าพ่อใหญ่เงินยายทองมื้อนี้แล้ว ให้มีแต่ความสุขความเจริญเด้อ สาธุ ผู้ใดทานแล้วเจ็บแอวก็ให้เซาปวดแอวเด้อ สาธุ ผู้ใดทานแล้วเจ็บแข้งเจ็บขาก็ให้เซาปวดแข้งปวดขาเด้อ สาธุ ผู้บ่ทานก็นั่งปวดอยู่หั่นล่ะ ห่วย ห่วย ตาหน่ายแถวเนี่ย ปากข่อยคือว่าไปจั่งซั่นเท่านี้ เจ้าก็ช่างบ่ควักข่อยแน่เฒ่าเงินเจ้าก็ได้ เว้าใหม่เฒ่า เว้าใหม่ เออ คันผู้ใดบ่ทันทานรอบต่อไปก็มาทานเด้อ เออ จั่งซั่นไคแน่ซั่นนะ เฒ่าเงินเอ้ย เออ ข้อยนี่ซ่อมเบิ่งแล้ว โอ้ย เฒ่าเฮาบ่ได้มาหาพี่น้องบ้านนาเสียว พี่น้องบ้านหนองเสียวจักเทื่อเนาะเฒ่าเนาะ แม่นล่ะเฒ่า มามื้อนี้ก็ถือว่าเฮามาเทื่อแรกแหกหมานเฒ่าเอ้ย มาเทศน์โปรดพี่โปรดน้องบ้านหนองเสียวนาเสียวก็ถือว่ามาเทื่อแรก มาเทื่อนี้ก็หมานอยู่เฒ่าเอ้ย พ่อใหญ่แม่ใหญ่เพิ่นมาซอยเฮาว่าซั่น ผู้ละ 10 ผู้ละ 20 ผู้ละ 100 จะว่าเต็มยามอึ้งตึงเอาโลดเฒ่าเงิน แม่นล่ะเฒ่า ยังบ่ทันแล้วเท่านั้นเด้อเฒ่า เป็นจั่งใดเฒ่านี้ เอื้อยจำปากำลังมาอีก นับเงินอยู่รวยๆ อยู่ ดี เพิ่นสิมาใส่ซอยให้มันรุ่น 30,000 เลยติเฒ่า เออ จั่งว่านับ เฮาก็ได้ 15 พะนะ สิเอาอีก 15 พะนะ เออ คันแม่นลาวใส่ซอยอีหลี สาธุเด้อ เอื้อยจำปาเอ้ย งวดสิมาให้เจ้าถืกลอตเตอรี่รางวัลที่ 1 รวยๆ เด้อเอื้อยเด้อ สาธุ เฒ่าเอ้ย เออ ตอนนี้ข่อยเบิ่งในยามแล้วเฒ่า ข่อยเบิ่งในยามข่อยแล้ว มันบ่พอ 30,000 ดอกเฒ่า อันเจ้ากับข่อยตุใส่กันนี่ก็บ่พอ แม่น สามองค์นี่เอามาตุใส่กันก็บ่พอ 31,500 เฮาบ่ได้ใช้หนี้เศรษฐีดอก เอาจั่งซี้ซะ เจ้าสิเฮ็ดจั่งใดเฒ่า ความอึดความอ่านของเจ้านั่นเฒ่ายายเอ้ย วังข่อยขี่รถมาก่อนบ้านเล่าจันเนาะเฒ่าเนาะ เขากำลังเฮ็ดทางอยู่ ให้เจ้าน่ะไปรับจ้างอันขนขี้หินเฮ็ดถอกเฮ็ดทาง ไปถางโพนปลูกบักถั่วซอยเขาเจ้า หาได้ 5 ได้ 10 มาตุ้มมาโฮมกัน หามันได้หลายกว่าเก่าแม่เฒ่า เจ้าสิว่าจั่งใด โอ้ย คันเจ้าเว้าจั่งนั้นข่อยก็บ่ว่าแนวใดเด้อเฒ่ายาย ข่อยก็สิแต่งกระทำตามตั๊วแหล้ว นั่นแล้วเฒ่าเอ้ย ให้เจ้าไปเฮ็ดการเฮ็ดงานนำเขาเจ้าเด้อเฒ่าเด้อ ไปถางโพนปลูกบักถั่ว บัดไปเรียบร้อยแล้วเนาะเฒ่าเนาะ บัดหาเจ้าหิวข้าวหิวน้ำ เจ้าจั่งมากินข้าวกินน้ำอยู่นำข่อยเด้อเฒ่าเงิน เออ คันซั่นข่อยสิไปเด้อเฒ่ายายเด้อ เออ เอาโชคดีมีชัย ฟ้าวไปฟ้าวมา มากินข้าวนำข่อยเด้อเฒ่าเด้อ คันเมื่อตาเงินบ่นรำพันแล้วก็ออกไปทำงานตามหน้าที่ของตนก็มีนักกาละครั้งนั้น ผู้ฟังเอ้ย ในตอนนี้ใกล้สิหาบซ้างซาฝ่ายทางแมวแล้ว แม่ใหญ่บุญเพ็งเอ้ย แล้วตะบุญกำไผฝ่ายเมียสิก่อยซี้ ว่าทุกข์ในเทื่อนี้เป็นนำไผกันแท้ หาหนทางให้แจ้งส่อง ฟังยายทองสิซอกค้นหาหม่องบ่อนสิเป็น เว้าเบิ่งกะนา ยายทองเอ้ย บัดนี้ตอนนี้ขอกล่าวขอ พอเป็นวาง พอเป็นโค้ง พอเป็นถุงเป็นพาย กระต่ายแล่นดอกหรือแยมนา เยียคันท่านหลวงพ่อเฒ่าแม่นเน้นจ่าบอกสร้าง กำลังไก่ท่าสร้าง หาบสร้างกำบ่อนฝ่ายแมว อุ้ยเด้น้อง ในตอนนี้กล่าวถึงเมียผู้มีแก้ว ผู้ที่ชื่อว่ายายทอง นางตึกตองหวนคิดเรื่องที่จนนั้นจำให้ ว่าไผพาจนแท้ผัวกับเมียทั้งคู่ ดูออกจนเรือนบ้าน แต่ปานนั้นก็บ่รวย อุ้ยเด้น้อ สิว่าโชคบ่เข้าช่วย หรือสิโทษดวงชะตา ก็ยังเป็นปัญหาบ่อาจหวนเห็นพร้อมหน้า อุ้ยเด้น้อ อุ้ยเด้น้อ แม่นหยังน้อ ทั้งเป็นขอน ทั้งเป็นขอน ทั้งเป็นแข้ว ทั้งเป็นป้องเป็นแป๋ว เป็นสาเหตุเขตคั่นให้เห็นบ้านนอกบ่อนฮอม คิดอยากฮู้เหมือนทุกข์พร้อม นั้นซ่อมเบิ่งให้ถึงท้อง ให้ถึงดอง ถึงปู นั้นหมู่หอยซิวกุ้งอา บุญไผสูงเพียงฟ้า นภาบนดอกพ้นพอ กำไผขอดโอโยกะวางเทียมอยู่ขี้ดินเด็กน้อย อยากฮู้ยาว อยากฮู้กิน หม่องมันบินนั้นฮอมปาย คันฝ่ายผัวนั้นพาเป็นทุกข์ระทมหุมออ หรือแม่นเฮานั้นปากให้ผัวจนจรนอกวังเมียน โยมแม่เอ้ย ก็ให้ฮู้ตลอดสิ้นนั้นซาแล้วนา จังสิวางนั้นถอดหน้า ศรัทธาโยมน้อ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 มนา เอ จบจากคำเอ่ยอ้าง สิเด่นวางไปที่ทาง จะนำเอากุนตูไก่บักไล่ท่อหังกุนนา มาเสี่ยงบุญกำสร้าง แต่ปางหลังครั้งแต่เก่า เพื่อให้ฮู้เงินเข้าไผพาให้ยากเข็ญ เหตุที่ทุกข์ยากเข็ญมันนั้นแม่นไผว่า แม่นสามีหรือภรรยาผู้ที่พาจนเยง จึงวิงวอนอินเทิงฟ้า เทวดาให้เลี้ยงลำ กะสิทำเสียงขอ พอหาบ้านนอกบ่อนจนนา สิฆ่าไก่บักผู้จน แล้วแบ่งออกเป็นสองหมก หมกหนึ่งดูกกับขนเอาใส่ปนกันเรื่องล้วน ส่วนหมกสองแม่นหนังเนื้อผสมกันปะปนอยู่ คันผัวพาอยากให้บาดเล่าโค้งจากนา ขอให้ผัวผู้ฆ่า จงหยิบถืกมงคลเนี่ยดื่ม อุ้ยเด้น้อง คันผู้ฆ่าพาจนให้ลาวถืกหมกหนังเนื้อ เชื่อว่าอินเทิงฟ้า เทวดาบันดลซอย เมื่อหมกเสร็จเรียบร้อย เสี่ยวตั้งเวงคู่เคียง อันนี้คือเหตุเรื่องข้าได้เสี่ยงอธิษฐาน โปรดจงเล็งแลญาณให้ส่องลงมาทางใต้ ว่าไผพามองใหม่ทั้งจรจน จนคนจอย ก็ให้ฮู้เรียบร้อยนั้นตามที่นา ฝ่ายประสงค์นั้นทอนา ศรัทธาโยมน้อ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  โอ้ย น้อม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 นา เอ เมื่อวันวานบอกจงแล้วจาต่อกุดโต โอว่าน้อคำเอ้ย อย่าแสกำว่าน้ำตองนา เฮาสิปองเปียงต่าง ทำการอธิษฐานเสียง อุ้ยเด็กน้ำ เพื่อให้ฮู้ความเบื้องอันเป็นของได้จองฟัง กลางคืนมาเจ้านั้นดอกเคยขันสนั่นกอง เอิ้นปลุกบอกตนเฮาให้ผัวลูกนั้นตื่นมาดอกยามเช้า เจ้านั้นมีพระคุณเกื้อทั้งสองเกื้อยังเต็มแก่ เทื่อนี้แม่เฮาสิฆ่าให้ตายเมี้ยนอย่าหวั่นไหวนา ชีวิตเจ้านั้นบ่ได้มีคุณค่าเหลือประมาณ เขาว่าสัตว์เดรัจฉานนั้นต่ำซามตระกูลด้อย เฮาบ่พลอยเห็นพร้อมกับเขาเลยเว้าตามซื่อ ถึงว่าเจ้าสิขี้ดื้อขึ้นเฮือนบ้านกะบ่ตี ย้อนว่าตัวเจ้านี่ประสงค์หมู่พวกเดียวกิน เพื่อประทังชีวิตแห่งเจ้าของดอกเอาไว้ สัตว์เหล่าใดกะโดยดำ พุทโธธรรมได้เอื้อนอ่าน มีชีวิตย้อนอาหาร ถ้าขาดสารเยื่อท้องต้องตายเมี้ยนแม่นบ่เหลือนา อุ้ยเด็กน้อย อุ้ยเด็กน้อง เฮาข้าเจ้าเพื่อเอาหนังและเนื้อ พร้อมกระดูกทั้งคนหลาย เป็นสิ่งท้ายความจนรวย ซอยอโหสิด้วยนา อภัยเด้อ อภัยเด้อ คราวนี้มันจำเป็นอีหลี จึงได้ผ่านชีพไกล อุ้ยได้น้อม บาปอย่าเข็ญเว้นอย่าได้อีกกำตองกะอย่ามี แม่ใหญ่เอ๋ย จมได้เพียงแค่นี้ ก็เลยโศกดอกโศกา ข้าด้วยความจำใจ จนใกล้ตายนั้นไว้เมียน เพียรจัดการไปตามที่ปณิธานที่ตั้งใส่ อุ้ยได้น้อม แบ่งห่อหมกออกไว้ก็เลยหนึ่งดังประสงค์นา ปรุงออกมาแล้วตั้งนั้นเตรียมคู่ไว้เคียงกัน คันฝ่ายผัวกลับมาสิบอกจาจงเว้า นั่นแนวกินกับข้าวฟ้าวมากินซะ หาแล้วหยิบถืกดูกกลางสิไขอ้างนอกเรื่องมัน ถืกหมกหนังเนื้อนั้นก็ตามสร้างได้ไขจาง หาคนทั้งปากันนั้นเสียงดวงไปตามพื้น บ่มีฝืนคล้องเขา โบราณเฮาเพิ่นก้อยกล่าว โยมแม่เอ๋ย เพื่อให้ฮู้แจ้งข่าว กาสิปะยาลาง บ่ฟังอ้างนา เมียนฝ่ายผัวแล้วละนา ศรัทธาโยมเน้นน้ำน้อยน้อง แม่ใหญ่เอ้ย พ่อใหญ่แม่ใหญ่บ้านนาเสียวเอ้ย แต่งงานกับเฒ่าตาเงินเป็นระยะเวลาหลายฟ้าหลายปี จนว่าเฒ่าซ่ากันแล้วใหญ่เอ้ย เฒ่าเงินนี่บ่แม่นสิ 75 ปีแล้วติ ยายทองก็ได้ 70 ปีแล้ว ยายเฒ่าร่วมกันแล้ว ผัวซื้อเงินก็ซื้อเงินซื่อๆ หังบ่มีเงินพอบาท ผู้เมียซื้อทองก็ซื้อทองซื่อๆ หังบ่มีทองพอก่อน บ้า บ้านเพิ่นน่ะนะ ใหญ่เอ้ย เขาเฮ็ดอ้อย 10 ไร่ 9 ไร่ เขาก็ได้รถเก๋งขี่ เขาเฮ็ดนา 9 ไร่ 10 ไร่ เขาก็ได้รถปิกอัพมาแล่น บัดเฒ่าเงินน่ะนะ ปลูกมัน 5 ไร่บ่ตายกะเน่าแม่ใหญ่ ปลูกอ้อย 10 ไร่ ควายก็ไปกินหมด แม่ใหญ่เอ้ย บ่ฮ่างบ่มี บ่ร่ำบ่รวย บ้า ข้อยมาคิดคักแล้ว คิดคักคิดแน่ คิดแล้วคิดอีก คิดนี่คิดนำ มันต้องมีผู้ใดผู้หนึ่งพาทุกข์พาจนอย่างแท้แน่นอน คันบ่เฒ่าเงินพาจนก็แม่นข้อยนี่ล่ะพาลาวจน ใหญ่เอ้ย มื้อนี้ลาวไปเฮ็ดงานเพื่อจะหาเงินมาตัดดอกพ่อเศรษฐี บอกให้ลาวมากินข้าวอยู่บ้านนำข้อย มื้อนี้ได้โอกาสดีก็เลยเฮ็ดกับข้าวท่าเฒ่าอันนั้นแม่ใหญ่ กับข้าวมื้อนี้ก็บ่แม่นหยังดอกใหญ่เอ้ย หมกไก่ มีไก่อีลายตัวเดียว ฆ่าแล้วก็เลยหมก เฮ็ดนำกันสองหมก หมกที่หนึ่งนั่นดูกกับขนล้วนๆ หมกที่สองอันหนังกับเนื้อล้วนๆ ก่อนข้อยสิเฮ็ดข้อยก็ได้เสี่ยงทายเทวดาว่า สาธุเด้อ ผู้ใดมากินข้าวมื้อนี้ถืกดูกกับขน แสดงว่าผู้นั้นพาทุกข์พาจน คันเฒ่าเงินได้หนังกับเนื้อก็แสดงว่าข้อยนี่ล่ะพาลาวทุกข์พาลาวจนแม่ใหญ่ ถ้าฟังเด้อพี่น้อง บัดนี้ผู้ใดสิพาทุกข์พาจน เมื่อยายทองได้ทำหมกไก่เช่นนั้นแล้ว ก็รอสามีจะมากินข้าวสืบต่อไป ก็มีนะกาละครั้งนั้น อัตตะเรนะ อาคันตวา กล่าวฝ่ายสามีที่ชื่อว่าตาเงินไม่นานเนิ่นกลับจากทุ่งนา จึงเอ่ยถามภรรยาออกไปว่า เฒ่ายายทอง เฒ่ายายทองเอ้ย เออ ว่าจั่งใดพ่อเฒ่า มาแล้วติเฒ่า เมื่อยบ่ เมื่อยตัวเฒ่าเอ้ย หามาใส่แม่เฒ่ายาย มื้อนี้หยังน้อ มีแนวใส่ผ้าง่ายเฒ่ายายเอ้ย เออ มาหิวหลายหิวคัก ฟ้าวหามาถ้าแม่ มีหยังแนวอยู่แนวกิน เจ้าคือนั่งยิ้มเป๋อยิ้มเปื่อยอยู่แถวๆ อันนี้ เออ ข้อยเฮ็ดกับข้าวท่าเจ้าเรียบร้อยแล้ว ข้อยก็ยิ้มเป๋อยิ้มเปื่อยท่าเจ้านั่นล่ะพ่อเฒ่า แม่นหยังล่ะแนวกินเฒ่าอันนี้ ซะมาหอมเตะดังมาแต่ในครัวอยู่ห้วยๆ อยู่ เฒ่าเงินเอ้ย ฮะ มื้อนี้ข้อยขอขัดใจเจ้าไปหยิบเอาเองโลดเฒ่าเงิน ข้อยหมกไก่ไว้หั่นสองหมกถ้วนท่อกันนี่ โอ้ เจ้าสิกินหมกใด เจ้าสิเอาหมกใด เจ้าก็เอาโลดเฒ่า ปาดติโท หมกไก่ติเฒ่า เออ บุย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  มาหอมคักหอมแน่ แต่มีหนา ข้อยย่างเข้าเดินบ้านละหอมอยู่ห้วยห้วย ใส่หยังเนี่ยล่ะเฒ่า มาเป็นตาแซ่บแท้หั่นเนี่ย อ้าว บ่หอมจั่งใด ไก่มันเป็นของคาว ข้อยใส่ผักอีตู่ตั้งสามสวนพู้นแล้วเฒ่า โอ้ย สวนไผแน่ เอา ก็สวนแม่ใหญ่บุญเพ็ง สวนสอง สวนเอื้อยจำปา สวนสาม สวนแม่ใหญ่จันลา โอ้ย รูปกับหม่องนี่ซุ่มปลูกผักบ่ได้ขายดอก เออ นั่นล่ะ เพิ่นบ่แพงดอก ว่าแต่ข้อยอยากได้หยังลาวไปให้ข้อยโลด ติ ยายทองเอ้ย เจ้าอยากผักอยากมี เจ้าก็มาเก็บเอาเด้อ อยู่สวนข้อย ข้อยปลูกไว้แล้ว ลาวก็ว่าจั่งซี้ เอื้อยจำปา โอ้ ลาวบ่แพงเด้ล่ะเฒ่า ลาวใจดีติ เอื้อยจำปานี่ เอ้ย ลาวใจดีจั่งใด อีกจักหน่อยลาวก็สิลูกถวายซั่นตั๊ว จั่งว่า ว่าละยิ้มอยู่ข้างข้อยนี่ อันเฒ่าเอ้ย ยิ้มเปื่อย ยิ้มเปื่อยอยู่นี่ คนใจดีใจบุญ เจ้าสิไปหาไสได้เท่านี้ จั่งว่า ว่านั่น เอ้า เจ้าบ่กินนำข้อยติเฒ่า อันนี้มาทำไม บ่ ข้อยไปล้างถ้วยล้างบ่วงหลวงพ่อรับจังหันเรียบร้อยแล้ว ข้อยบ่กินดอก ข้อยอิ่มอึ้งตึง มื้อนี้ข้อยกินหมกไข่ตาเฒ่า อิหยังเกาะ ข้อยกินหมกไข่มาแต่วัดพุ้น หมกไข่ เออ หม้อเป็นตะข่อยคิดนำยากตัวนั้น หมกไข่พะนะ อ่ะ หมกไข่ใส่ผักชีลาวเห็นแล้ว โอ้ แต่ว่ามาเฮ็ดให้เจ้านี่หมกไก่ มันคนละอันเลย เอา บ่ไปหยังซั่นดอกเฒ่า คันเจ้าบ่กินก็สิไปหากินอยู่กินเองเด้อเฒ่ายายเด้อ เออ อยู่ในซึ่งเด้อเฒ่าเด้อ เออ โสสามีโตปะนะ ฝ่ายผู้เป็นสามีเมื่อฟังวาจีของภรรยา ไม่รู้ว่าประการใดรีบเข้าไปในครัว ไม่รู้ทั่วเรื่องที่มี เอาหมกใดละไอ้กลางสิทธิ์เอ้ย ยายจำปาเฮ็ดให้เจ้าหมกจั่งใดบ้า หมกใดก็เอาโลด มาจะตุรูตุรูแต่หมกเกิงกัน สาธุเด้อ ให้ลาวหมานๆ เด้อ แม่มึงหอมห่วยๆ เปิดฝาซึ่งออกแม่ใหญ่ โอ้ย มากระดอกกระเดียดแท้แม่ใหญ่สมจิต ปาด หมกไก่พะนะ หัวลายซ้ายดีเด้อ แม่สมจิตเอ้ย พี่นางเอ้ย อาเอ้ย มึงละ ใส่ละกะติบข้าวอยู่ใส่ละ มาเปิดเบิ่งกันนะ แม่มึง เอามึงหมกซ้ายนี่แหละเนาะ ไอ้กลางเนาะ อ้าว สิเปิดเบิ่ง โอ้ย มาเด้อขวัญเอ้ย มาเด้อขวัญ อุ้ย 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 โอ้ย ข้อยตกใจหมดเฒ่าห่าเอ้ย เอา มันจะเป็นบ้าติเฒ่า อีหยังเฒ่าเงิน เอาหมกไก่ห่ามาแนวใด มีแต่ดูกกับขน แม่นผู้ใดสิกินได้ อันเนื้อหนังมังสามันไปใสหมดเฒ่าอันนี้ หมกหยังก็เฒ่า หมกหยังเฒ่าเงิน หมกไก่จังใด มีแต่ดูกกับขน ดูกกับขนอีหลีติเฒ่าเงิน เจ้าก็เบิ่งแน่ เป็นหยังนี่ แอะแงะอยู่ มาเป็นตาแหงแท้กับผักอีตู่หั่นบัดนี้ เฒ่าเงินเอ้ย แม่นหยัง อันหมกหนังกับเนื้อก็มีอยู่คือกัน แน่ เจ้านั่นหยิบผิดหมก เจ้าสิโทษหยังแต่ทางข้อย อุ๊ย อีกอย่างหนึ่งที่ข้อยหมกไว้ประสงค์เสี่ยงดวงชะตา ว่าไผพาไผทุกข์ให้ฮู้จักดีฮ้าย หมายความว่าเจ้าหยิบได้หมกดูกกับขนแม่นบ่เฒ่าเงิน แม่นละยายทองเอ้ย คักๆ ละเบิ่งแน่เปียงเนี่ย เฒ่าเอ้ย เจ้านั่นพาข้อยจน บ่แม่นจนอยู่นำข้อยเฒ่าเงิน โอ้ย ช่องตาสวดอีห่ามึงเอ้ย อันเดี๋ยว จังใดจังว่าข้อยพาเจ้าทุกข์เจ้าจน เจ้าสิฮู้จักหมกแล้ว เจ้าเฮ็ดจังใดเฒ่าวันนี้ เจ้าจังเว้าจังซั่นแท้ เฒ่าเอ้ย ข้อยได้อธิษฐานแล้ว ข้อยก็จังหมก คันบ่เชื่อเจ้าก็เปิดเบิ่งหมกที่สองโลดเฒ่า หมกที่สองนี่มีแต่หนังกับเนื้อ ดูกกับขนบ่มีปน เฒ่าเงินเอ้ย ตั้งแต่บ่าย 1 โมงมื้อนี้เป็นต้นไปเฒ่า ไปหยัง โอ้ บ่าย 2 โมงแล้วเฒ่า แม่น เฮาสองคนควรปากันเสี่ยงดวงไปค้นกำแล้วล่ะเฒ่าเงิน โอ้ย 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 เจ้าอย่าเว้าจังซั่นเฒ่ายายทองเอ้ย ข้อยพาทุกข์พายากพาอยู่มากะอยู่มันไปจังซี่ ไปหยังสิปาสิฮ้างสิหย่ากันหยังล่ะเฒ่ายาย เฒ่า 70 กว่าปีแล้ว บ่ได้เฒ่าบ่ได้อยู่นำกันไปกะบ่ฮั่งบ่มีบ่ร่ำบ่รวยดอกเฒ่า เพราะว่าเจ้านั่นพาข้อยจนแล้วเฒ่าเงิน อยู่นำกันไปกะบ่คือดอกเฒ่าเอ้ย มันบ่ฮั่งบ่มี ย้อนว่าเจ้าพาข้อยทุกข์พาข้อยจน เฮาสองคนบ่ร่ำบ่รวยดอกเฒ่า ปากันซะเฒ่า ปากันซะเฒ่าเงิน มาเว้าเป็นตาหน่ายแท้ไอ้สิทธิ์เอ้ย บ่เป็นตาหน่ายดอก เหมิดบ้างเหมิดเมี้ยนบ้านนาเสียว กะสิมีข้อยนี่ล่ะปาผัวตอนเฒ่า เฒ่าเงิน โอ้ย เฒ่าเอ้ย สิปากันทั้งเทื่อ สิปากันทั้งที ก็ให้ข้อยแซ่บๆ เบิ่งจักคำเบิ่งดูเฒ่า แซ่บๆ อีหยังพ่อเฒ่า เอ้า แซ่บๆ กินข้าวกับหมกไก่นั่นแหม เฒ่าเงินเอ้ย ต่างร่วมกันมาเพียงนี้ กินบ่กินก็ตามยา แน่ เจ้าสิว่าข้อยปาปล่อยถิ่มก็สุดแท้แต่สิจา โอ้ย เอาจังซี่ซะเฒ่า เจ้าสิว่าจังใดล่ะยาย สำหรับตนโตข้อยนี่สิไปเป็นขี้ข้าม้าใซ้ของท่านเศรษฐีคำดอก เพื่อทดแทนหนี้สินที่ยืมมาบ่ได้ส่ง ข้อยขอบอกเจ้าตรงๆ เจ้าสิไปอยู่กำหม่องใดแท้ก็ซ่างตาม โอ้ย พ่อเฒ่าเอ้ย ว่าแต่เจ้าไปรวยร่ำ อย่าลืมคำของเมียเก่า อย่าสิลืมอีเฒ่าผู้คางบำแข้วบ่มีเด้อเฒ่าเงิน โอ้ย มาเว้าเป็นตาอ่อนซ้อนแท้น้อยายทอง นี่ติน้อ เพิ่นว่าเรือล่มบัดจอด ตาบอดบัดแก่เฒ่า พ่อใหญ่ทายกเอ้ย โอ้ย น้ำตาข่อยบ่แม่นสิไหล สิได้ปาเมียปาย้อนหมกไก่ บ่ได้ปาย้อนฮ้าง ไอ้สิทธิ์เอ้ย เฒ่า เฮาปากันเฮาฮ้องเฮาไห้ แต่ว่าทีมพี่น้องบ้านนาเสียวคือหัวเท่านี้ จักเพิ่น เพิ่นหนำใจก็บ่จักดอก เฒ่าเอ้ย คู่หัวตัวเมีย คู่ผัวตัวเมียเนาะเฒ่า แม่น เขาปากันเขาเถียงกัน เอาจังซี่ซะ ว่าเบิ่ง เฮาบ่ได้ผิดกัน เฮาบ่ได้เถียงกัน เจ้าลองให้คำมั่นสัญญากับข่อยเบิ่ง ว่าเจ้าลงจากเฮือนข่อยไปแล้ว หาเจ้าร่ำเจ้ารวย เจ้าสิบ่ลืมข่อย เว้าเบิ่งดูเฒ่าเงินเอ้ย ชายชราเฒ่า ทั้งเหงาแล้วกัง พี่จำปา เป็นหยังล่ะเฒ่า มันตัดจะฮ้องแฮง ขวบปอดมึงเอ้ย ไปบ่แฮงเด้อเฒ่า ยังบ่ทันแฮงเคิ่งเดียวเท่านั้นเฒ่า เออ เอา ฮ้อง เดี๋ยวฮ้องแฮงมันตัด มันเปิดแฮงมื้อนี้ ชายชราเฒ่าเนี่ย คอยทางเอาแล้วกัง ยังน้ำพระเนตรย้อย เพราะอยากม้อยนั้นมิ่งมอนเนี่ย จั่งว่าตอนเอ้ยตอน เจ้าผู้ต้องตีแตนเนี่ย เจ้าผู้กิ่งดอกมันแก้ว คันได้กินหัวแล้ว สั่งลืมเกลือ ทิ่มปาปล่อย เดือนหกมา เมฆหมอกย้อย เอาหยังหน่อไปเฮ็ดพันเนี่ย แม่เฒ่า ยินเจ้าเว้าจั่งซั้นเนี่ย ข้อยโลดสั่นสวงกันสั่นเนี่ย มื้อบ่วันสิปากันได้ห่างลาเจ้าวางเว้นเนี่ย เวรอีหยังของข้อย กรรมอีหยังของเอิ้น สร้างได้เพียงแล้วกะเปิ้น เพิ่นว่าหากก่อนตลอด อีกทั้งก่อนบ่มันก็คือนี่ละติเนาะ เนี่ย ท้อแล้วละข้อยท้อ สิขอตองก็คือปาด สิขอกันก็คือโกด ที่เจ้าอ่านถิ่นฐานไว้ มาเสียใจหลายแท้ พออยากงอแงให้ ประมาดามเล็กน้อยอ่อนคนโยง เอาเฒ่าเอ้ย โชคดีมีชัยเด้อเฒ่าเด้อ ข้อยโลดเกิดอ่อนซ้อน หาผู้ดีจั่งเจ้าสิหาได้นั้นจากไสเนี่ย เมียอยู่โลกลุ่มใต้ทั่วพื้นแผ่นดอกแดนไกล บ่มีไผสิเทียมทัน ท่อใหญ่เจ้าย้องกลาง สิมาปะมาง วางไว้ไปคนที่เฒ่ายาย จำเป็นละเฒ่าเอ้ย จะบ่ต้องโศกต้องเศร้า พ่อใหญ่แม่ใหญ่บ้านนาเสียวสิให้นำเด้อเฒ่า ก็สร้างไปหยังเฒ่า อดเอาเฒ่า อดเอาเฒ่าเอ้ย โอ้ยายเอ้ย ข้อยบ่ตายซะติ บ่ตายเฒ่า บ่ตายเฒ่าเอ้ย อยู่คนละหม่อง อดเอาเฒ่าเอ้ย แม่บุญเพ็งเอ้ย ใครแน่แต่เจ้าผู้ตั๋วตายปา ข้อยนี่เต้ บทบ่ได้ห่างซ้ำปายาล้างตาตายทิ่มได้สวงน้ำเนี่ย เฒ่ายายเอ้ย อาเอ็นชายชราเฒ่า ย่างกายเอื้อนในเอื้อนเวนเด้อ สิเอิ้นดอกเฒ่าเอ้ย อย่าทำทรงเบิดแทนแล่นปะแลจ้องส่องเบิ่งดาวเนี่ย ข้อยจ้างเจ้าด้วยความห่วงความใย ด้วยอาลัยทั้งอาวรณ์ บ่ผ่อนเบาดอกบางเนื้อ แนวปะเมียบ่ได้โตเถียงกันเอ้ย ซ้ำพ่อซ้ำพี่จำปาเอ้ย อดเอาเฒ่าเอ้ย ปากย้อนเวร ปาย้อนกรรมเนี่ย ย้อนความจนทุกข์ให้ พ่ออยากให้ว่าพ่องหัว แม่เฒ่าเอ้ย ว่าจั่งใดเฒ่า คันข้อยคิดฮอดเจ้า ให้เหลียวเบิ่งเดือนดาวเด้อเฒ่าเด้อ ก็สิเหลียวเบิ่งเดือนกับดาวดอก โอ้ โอ้ ว่าสายตาไปไม้กันอยู่เทิงฟ้า หาข้อยคิดฮอดเจ้า เหลียวเบิ่งหยังเตียนน้อ สิหายกุมหายปวงยายทองเอ้ย เหลียวเบิ่งเดือนกับดาวคือกันนะเฒ่าเอ้ย ข้อยมาคิดฮอดเจ้าแท้เฒ่ายายเอ้ย ข้อยมาคิดฮอดเจ้าแท้ อดเอาเฒ่าอดเอา เฒ่ายายเอ้ย เขียวเอ้ยน้อ เจ้าผู้เขียวใบฝ้าย หาเตื้อข้อยนั้นตายไปสิเมียนกระดูกห่าง เฒ่ายายเอ้ย ข้อยก็สิเบิ่ง ข้อยก็สิเมียนเองดอกเฒ่าเอ้ย โอ้ย ไผสิเก็บกระดูกก้าง ทำบุญสร้างนั้นทรงหา หาอยากขึ้นสันฟ้า คือจั่งโยมแม่บัพพามีแก้ว ไผสิแต่งทรงบังสกุลนา คือเอื้อยจำปาเฮ็ดนำแม่เพิ่นนี่แม่ ข้อยบ่ถิ่มข้อยบ่ปาเจ้าดอกเฒ่า ก็สิเฮ็ดให้คือเก่าละเฒ่าเอ้ย โอ้ย มารู้ตนเจ้าของดี ผ่องคาเค สำตีนเปิม เป็นเออเยอเอิมเยิม สำกำเครือบักบวบแห้งที่ตายค้างอยู่ไผกอมเนี่ย ไปสาเด้อ โชคดีมีชัยเด้อเฒ่าเด้อ บ๊ายบายเด้อยาย บ๊ายบาย บ๊ายบายเฒ่า บ๊ายบาย โอ้ เมียสา ผู้เมียสมเนี่ย ผู้เมียพร้อม ผู้เมียแทนจ้องแน่นลงมาไต่ ผู้เมียไข่ ผู้เมียแก้ว ผู้เมียแหวน ผู้เมียแหวน เมียผู้หอมดังกินอม ผู้เมียดอกกระดังงาม ขอบูชาย่อยกขึ้นใส่เสียนตะพองมวย อันความสวยอย่ามาตอง เมียผู้บ่หนีข้องขอให้ย่องอีกก่อน ขอให้ข้าวจนพรคือดังฝ่ายที่อยู่แล้ว อย่าลืมเดิม ที่สังคามแล้วลันนา ผู้ฝ่าแตงแปลงลงเอ บัดนี้ บาดว่าเวนมาเข้า ได้ถึงจุด ได้ถึงเสา ได้ถึงห่าง ได้ถึงยา อุ้ยเด้น้อม บ่ อยากฮ้างก็ได้ปา บ่อยากละก็ได้ฮ้างไปตามทาง แม่นปองกรรมเด็กน้อย พ่อเฒ่าเอ้ย คำที่เจ้าเว้าย้ำ เว้านำนำสิทำตามเด้อเฒ่าเด้อ นำว่าความหวมฮัก บ่ให้ไม้เมินหมางหน้า ว่าแต่ทั้งเจ้านานรวยมาเมียนคือว่า สิคิดฮอดพรเทวา ผัวผู้กกผู้เขาผู้เคยสอนก่อนพุ้นได้นา คันข้อยได้ซ้ำเจ้าได้ อย่าไปหวั่นให้ควันหาย ข้อยสำบายทั้งสมบูรณ์ อีกบางมูลคือความเว้า สิหาทางซอยเจ้า ผู้ที่เป็นเหมือนกับเงา บอกให้เจ้านั้นต้อยตาม พ่อเฒ่าเอ้ย ตุกผู้ความกันสิน้ำ ตุกความผู้กันสิเว้าซอกหาเจ้าจนว่าจือ ว่าแต่ทั้งเจ้านอกนั้นเด้อ ได้มีมังจนเต็มเท่า ได้มีเงินจนเต็มถัง เสื้อดงหนังยังเต็มที่ อย่าสะมีตะอูโย คือพงโตดอกโพงโพน พ่อเฒ่าเอ้ย ให้คิดเห็นเมียนั้นของตน ผู้เคยร่วมดอกแก้วเวิง อยากฆ่าเสิงแต่ผู้เดียว จากเทื่อนี้บ่แม่นเหลียวหรือแม่นเกี่ยวหลายคน บ่แม่นขมบ่แม่นหืนดอกกะหามแยมห่าง เป็นน้ำทาง เป็นน้ำเส้น เป็นน้ำกามน้ำเว้น ที่คอยเสียงหมกไก่ พ่อเฒ่าเอ้ย เว้าเพื่อนความเสียใจ หรือห่วงใยเจ้านั้นนา พ่ออยากมอยนา เมียนเท้า เมียนเท้าลงนา เมียนเท้าลงน้ำ น้ำ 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 เท้า เท้าเอ้ย ว่าจังใดล่ะยายเอ้ย พี่น้องบ้านนาเสียวสมานังมิดอิงติงแท้เท้า จักม่วนบ่ม่วนข้อยก็งงอยู่คือกันล่ะเฒ่า แต่งพระเว้นมาลัดถ้าเศร้าเฒ่าพระซุ่มนี่ปัจจุบัน บ่แม่นสิพ่อลงดอกติเฒ่านี่ คืออยู่เฒ่าฝนก็สิตกล่ะ เฒ่าเอ้ย ข้อยสิไปเป็นขี้ข้ามาใส่ของท่านเศรษฐีคำดอก บ่ 5 ปีเฮาจังมาพ้อกันอยู่นี่เด้อเฒ่าเด้อ สัญญาเป็นสัญญา เจ้าอย่าสิลืมเงินเด้อทองเด้อ ข้อยบ่ลืมเจ้าดอกเฒ่าเงิน สิท่าเจ้าอยู่ตูบกระต๊อม ข้อยสิมายามทุกปี โชคดีมีชัยเด้อเฒ่า บายบายเป็นเทื่อที่สองให้ บายบายเฒ่า บายบาย ปาดหอบถุงปุ๋ยอะหยะอะหยะแล้วแม่ใหญ่ ลงเฮือนไปแล้ว ขวมทงไปแล้ว เฒ่าพ่อใหญ่เงิน ในตอนนั้นเฒ่าตาเงินกับยายทองก็เลยได้ปากันหย่าฮ้าง ยายทองก็ไปเป็นคนรับใช้ของพ่อเศรษฐี เพื่อจะเอาเงินเดือนมาตัดหนี้ตัดสิน พ่อใหญ่แม่ใหญ่ อ้าว อดฟังอีกจักหน่อย พ่อใหญ่แม่ใหญ่ นิทานนี่บ่ทันจบ หัวแต่ได้เคิ่งหนึ่งเด้แม่ใหญ่เนี่ย ฟังให้มันจบเด้อแม่เด้อ ค่ำกะซ่างมันเถาะ มื้อนี้พ่อใหญ่แม่ใหญ่ ถือว่ามาฟังเอาบุญแล้วล่ะ ศรัทธาญาติโยม เอา เฒ่าเงินกับยายทองปากัน เฒ่าเงินก็หากินเป็นตามภาษา ไปคนที่ไปคนทาง บัดนี้มากล่าวถึงย่าพ่อเศรษฐีคำ โยมพ่อโยมแม่ อยู่ต่อไปต่อมา ได้ยายทองมาเป็นคนใช้ เพิ่นก็สุขกายสบายใจดี เวียกงานการก็บ่ได้เฮ็ด ก็ได้ยายทองนี่ล่ะ เป็นผู้ถูผู้ปัดผู้กวาดก็ได้ อยู่ต่อไปต่อมา เมียสุดที่รักของเจ้าของมาล้มเสียหายตายเสียจาก เพิ่นสิออกปากต้านจะเว้าว่าจั่งใด เว้าเบิ่งดู พ่อเศรษฐีเอ้ย บัดนี้หันมากำเศรษฐีคำเบิ่งจักเทื่อ เพื่อมัดเรื่องให้แน่แน่นตามขั้นแห่งนิทาน คือว่าเดี๋ยวนี้นั้นโลดแสนทุกข์ยังเหลือหลาย เมียมาตายเป็นผีโลดบ่มีคำเว้า มีแต่เหงากับเศร้า มีแต่ซึมกับเศร้า มีแต่เอาแล้วกะอัง นั่งกะโอยนอนกะโอย ดอกโหยฮ้อนอ่อนละทวย คิดเห็นดีตั้งแต่ข้าวหวานกล้วย รวยลาภสุมเงินตา อยู่กับศรีภรรยาสง่างามน้ำเฟือง บ่เคยเคืองคำแค้น เว้ากันยังเป็นแผน บ่เคยพ้อสำพ้อเทื่อ เมียกะพ่องพ่อเมีย บ่นอกทางบ่นอก ลู่ดอกเพี้ยนสู่เป็นคู่เคียงแน่ เดี๋ยวนี้เกิดเหตุเรื่องสำโดนเงี้ยงดอกปลาดุก ทุกข์บ่มีเมียแพงกะค่ำกะแลงกะนอนกุ้มกะซ้ำตกหลุมตกล้อตกฮูของพวกน้ำเน่า หัวแต่ฮูลาดลาวความเป็นหมายและห่าง เพราะปานสร้างลากพูนแน่ เคยมีเมียไว้เพิ่งสน ยามเจ็บป่วยได้ช่วยพร้อม มีเมียทอมเมียถาม ทั้งมำเจือจมปอน จับลูกนอนหายาหวาน มาปักปัวปัดไข้สัว บัดนี้เมียของผัวได้มาตายจากจอย เพราะอยากมอย เมื่อยมาโน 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 นอน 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 ถึงว่ามวลสมบัตินั้นสิมีอยู่ดอกโจง โกนจนว่าอังเฮือนซาน กะบ่ปานมีเมียผู้เกี่ยวไพใบสวน เดี๋ยวนี้ขวัญบ่เนาล่าง มีแต่ควันกับค้าง โอดฮ้องอยู่อันอันนา ส่ำกับว่าเมืองสวรรค์กลายเป็นนรกฮ้อนสะอ่อนโอมโพดอังเฮงแน่ ตั้งแต่ก่อนเคยนับเงินหรือนับแบงค์หรือจัดแจงพวกทองคำ มีเมียกำเมียเก็บกะซอยมือเบาย้อน หล่อนว่าไปถามหนี้กลับคืนมายามมืดค่ำมา เมียคอยหาข้าวน้ำไว้คอยถามว่าหลับลงแน่ อยากกินหยังเอิ้นเรียกฮ้อง เมียออกครัวหาก็ได้มาสมใจ บ่ว่าไกลหรือไกล มาอุกใจแท้น้อหมาย เมียมาตายบ่ได้หมาย บ่เห็นแลง บ่เห็นงาย บ่เห็นคืนและมื้อ คือคราวครั้งนั้นก่อนมา ไปพ้อหาอยู่ป่าช้า ใจคิดว่าสิเห็นเงา โลดเงี่ยงเหงากลับคืนมา พองน้ำตานี่นองเบ้า เห็นหมู่เขาซุมไทบ้าน เมียอยู่นำคงสุขี บัดทางเฮานี่ละติ โอ้ย มีแต่เอาแล้วกะเอา มันแสนเศร้า เการะทุม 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 นอน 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 หลังจากไปพานมมมาให้จมนำเมียรัก มาประจักษ์ซึ่งความจริงทุกสิ่งอันมันแมงแปว บ่เคยมีจักแนวที่สิคงหรือเที่ยง เอ็นหรือเอียงทุกสิ่งอย่าง ใจจึงใสสว่างปานพระจันทร์ที่เจิดจ้า ดอกคืนมืดบัดเมื่อเพ็ง ฮู้เรื่องเข่ง รู้เรื่องเก่งแล้วมีกุศ ฮู้บ้องสุดของสัตว์สาว่าทุกตนต้องตายเมียน การที่วนเวียนให้ดอกน้ำผู้ที่ตายไปประโยชน์ไรคือเจียงเปล่า โทษนั้นมาเฮ็ดให้เศร้าหัวใจแป้วผ่องจ้อยพร้อม ปางเมื่อฮู้ครบพร้อมจั่งหันไว้วางผัง ผู้หญิงตายผู้หญิงยังจนอังปัตตภีพื้น คอยเมียตายแล้วกลับฟื้น บ่มีวันสิฟื้นเต้า แนงสิว่าอย่าไปเอา หาเอาไม้แทนเถิดหน้า เป็นการเกื้อว่าโทษแทน ตัดสินใจอย่างแน่แน่น ใจหนักแน่นหมายปง ควรรวมหอลงโฮงกับแม่ทองผู้คนเส อายุไว้ของลาวนั้นก็หุ่นห่างปางเดียวกันกับเมียข่อยผู้ม้อยมิงงา อีกกับลาวเป็นหญิงที่ขยันบ่เกียจคร้าน คันได้ลาวเป็นครูสอนคงหายฮ้อน ครูสู่แนวนั้นล่ะนา ศรัทธาโยม นอน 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 บ้า พ่อใหญ่เอ้ย คันเมียตายไปแล้ว จักสิอยู่ไปเฮ็ดหยัง หวังให้กลับคืนมา แม่นบ่มีวันฟื้น แหนงสิเอาเมียซ้อนมานอนนำคนใหม่ ยังสิไคกว่านี้ ยามเจ็บไข้ได้เพิ่งพา ป้า แม่ทองมาเป็นคนใช้หลายฟ้าหลายปีแล้วแม่ใหญ่ มาอยู่นำข่อย 6 ปี 7 ปีแล้ว ความเว้าเพิ่นว่าป๋าผัวมาพะนะว่า ป้า เว้าจั่งซั้นก็ส่ำลาวโสดตั๊วเนาะ แม่ใหญ่ ว่าแล้วข่อยสิลองจีบผู้สาวเบิ่งก่อนนะมื้อนี้ อันลาวนั่นก็ชื่อว่าทอง อันเฮานี่ก็ชื่อว่าคำ คำแล้วก็ทอง หรือว่าทองแล้วก็คำ มึงเอิ้นผู้ใดขึ้นก่อนก็มีแต่ชื่อม่วนๆ แต่เนาะ พ่อใหญ่เนาะ ป้า ว่าแล้วสิลองเอิ้นใส่เท่านี้ก่อนนะ แม่ทองเอ้ย แม่ทอง จ่มหยังน้อยาพ่อเศรษฐีเอ้ย โบราณเพิ่นว่าคนตายไปแล้วบ่มีฟื้นตื่นขึ้นมาได้จักคนดอก ยามไปหมองมนเศร้าสิทำให้บ่สบาย เพิ่นว่าเฮ่ฮ้นไห้นำคนตายมันได้ประโยชน์ ไห้นำบ่วงจีบจี้ยังสิได้สดแกงตั๊วละยาพ่อเศรษฐี โอ้ จั่งซั่นดอกว่าติแม่ทอง แม่นผู้ข้า เออ ข้อยก็คิดคือเจ้าหั่นล่ะแม่ทองเอ้ย บ้า แม่ทองเจ้ามาอยู่นำข้อยนี่จักปีละหือ เอา 5-6 ปี 7 ปีเข้ามาแล้วผู้ข้า โอ้ 5-6 ปีแล้วว่าติ แม่น อันป๋าผัวแล้วล่ะได้เนาะ เอากะป๋าแล้ว ก็เฒ่าเงิน คันบ่ป๋ากันบ่ได้อยู่ได้โดนปานนี้ดอก ห้วย โสดตัวซั่น เอากะโสดแล้วเนาะ เออ ผู้สาวติเนี่ย เอากะผู้สาวตัวเนาะนี่แหม เฮ้ย ผู้สาวจะได้ผู้งามแท้ เอาเขากะโสดตัวเนาะสู ปึ๊ด ปัดแก้มปัดหน้าขึ้นเป็นตาเบิ่งเนาะ อ้าว คนใส่เนาะ เห็นว่ากะได้กะสิมาเฮ็ดอือลืดอาลาด เจ้านายสิอันเบิ่งสิใส่ติ มาอยู่บ้านเศรษฐีอาบน้ำประปาผสมคลอรีนนี่สวยขึ้นนะ เออ ธรรมดาละสวยขึ้น เออ อันคือยิ้มปูยิ้มพุ้ยแต่แม่นหยังวะเฒ่ามื้อนี้ เฮ้ย กะยิ้มแน่ธรรมดาละ คนอารมณ์ดี ตื่นขึ้นมากะยิ้ม กินข้าวเที่ยงกะยิ้ม ก่อนนอนกะยิ้ม เอ้า กะยิ้มแล้วเนาะ ไปสิไปเฮ่ฮ้อนไห้นำหยังให้มันทุกข์มันยาก เออ กะเดแม่นนั่นล่ะ บ้า แม่ทองก็ว่าสิถามเจ้าจักหน่อยซั่นเด้ ถามหยังล่ะย่าพ่อ อันตั้งแต่เจ้าป๋าผัวมา 4 ปี 5 ปี มาอยู่นำข่อยจั่งซี้ เอ้ย อันแม่นเจ้านั่นคิดต่อน้อยแต่แน่บ่ซั่นเด้ ข่อยว่าแล้วแม่ใหญ่บุญเพ็ง เฒ่าคำที่รักมักข่อย ข่อยว่านั่นน่ะ ว่าจั่งใด โอ้ย อย่าเฒ่าเว้าจั่งซั่นจั่งซี้ เฒ่าย่าพ่อผู้ข้าอยากอายชาติ อยากอายซีนชาติตาเจ้าของ ผู้ข้าเป็นคนใช้ แม่นอยู่บ่ หรือว่าเจ้านั้นยังห่วงเครือกกเครือเข้าเครือเดิมสันเก่าอยู่บ่น้อ บ่ห่วง บ่ห่วง คันว่าบ่ห่วง หาเธอมีผู้เอา หาเธอมีผู้อยากได้ตน เจ้าสิว่าใดแม่ทอง ถ้ามีผู้เอาผู้ข้า เออ โอ้ย ย่าพ่อกะซ่างเว้าซ่างว่า เฒ่าปานนี้แล้ว จักผู้ใดสิมามักเนาะ กะซ่างเว้าคือ เอามันกะบ่แน่ล่ะเธอ เอามันมีผู้บ่าวมักผู้ข้าติ เอามันกะมีอยู่เด้ ผู้บ่าวบ้านใดย่าพ่อ อันผู้บ่าวบ้านนี่ล่ะ บ้านนาเสียวนี่ล่ะ มันชื่อว่าจั่งใด มันลูกเต้าเหล่ากอผู้ใด มันอยู่คุ้มใด มันคนขาวคนแหล่ ผมบางร่างจ่อย มันผู้ใหญ่ผู้น้อย รวยแท้ว่าส่ำใด เว้าสู่ผู้ข้าฟังเบิ่งย่าพ่อ อันเว้าพื้นใหญ่พื้นน้อยนี่ก็บ่ปานใด จ้า แต่เว้าพื้นรวยนี่ก็ว่าแม่นรวยที่สุดล่ะในบ้านนาเสียวเนี่ย ติ แม่น มันชื่อว่าจั่งใด อันเศรษฐีคำหิมประหลาดนี่นะ อิหยังก่อ เศรษฐีคำหิมประหลาดนี่ล่ะ บ้านคุ้มวัดเนี่ย เศรษฐีคำ หิมประหลาด ห้วย เว้าอยู่นี่ย่าพ่อติได้มักผู้ข้า ก็ข่อยนี่แหละเนาะ โอ้ย ย่าพ่อก็ได้เนาะ สิมามักสิมาฮักกันจั่งใดย่าพ่อ มันฮักบ่ได้ ผู้ข้าเป็นหนี้เป็นสิน ติดหนี้ติดสินย่าพ่ออยู่ตั้งหลายหมื่นพอสมควร ติดหนี้ติดสินแล้วมันฮักบ่ได้ติ เอา ก็มันสิฮักได้ติ คนใช้กับเจ้านาย ผู้ใดว่าเขามักกันเดี๋ยวนี้ ผู้ข้าเป็นหนี้เป็นสินหลายบาทหลายอัน 20,000 พุ้นเนาะ บ่ทันใช้แหม ภาษาเป็นหนี้ส่ำนั้นสิมาทำท่าคาล่ำคือหลายเถาะ อ้าว แม่ทอง ก็เป็นหนี้เป็นสินสิมีผู้ใช้ซอยติ เว้าคือ มาอยู่นำข่อยนี่เหลือเท่าใด เหลือ 20,000 โอ้ ใช้ไปแล้ว 11,500 จ้า เอากับข่อยบ่ โอ้ย บ่เอาแล้วเนาะ คันบ่มีผู้ใช้หนี้ซอย เนี่ย เจ้าอยากโละหนี้บ่คัน อยากโละหนี้อยู่แล้ว นั่นติล่ะ เอากับข่อยเนี่ย ส่ำ 20,000 เนี่ย ข่อยสิโละให้เธอทันทีเลย คันเอากับพ่อเศรษฐีเนี่ย แม่น คันเอากับพ่อเศรษฐีนี่ผู้ข้าเซาเป็นหนี้เลย เซาเป็นหนี้ หนี้ศูนย์เลยจาก 20,000 บาท ผู้ข้าได้หยังบัดนี้ เอาก็ได้โละหนี้ให้เด้ 20,000 น่ะเด้ เอาแล้วหมดหนี้เลย เบิดหนี้เลย เฮ็ดงานมา 4-5 ปีนี่เบิดแค่ 11,500 แต่ว่าเอากับเศรษฐีคำหิมประหลาดมื้อนี้น่ะ เออ 20,000 นี่ 0 บาททันที เอา นั่น บ่แม่ใหญ่บุญเพ็ง ปัด พ่อใหญ่เจ้าคือบ่เสียซอยข่อย เจ้าสิว่าบ่ได้จั่งใดอีก เอาบ่แม่ เอาบ่ ขอเติมอีกเนี่ย โอ้ย ดีละบ่ดีละ ว่าสิได้กันบ่นี่แหละเนาะแม่ใหญ่เนาะ โอ้ย เฮ็ดว่าก็สิมาเอาน้อยพุ้นเนาะ อันแต่งงานลุหนี้ 20,000 นี่ขาดทุนแม่นบ่แม่ ย่าพ่อ ว่าจั่งใด คันย่าพ่อมัก ย่าพ่อฮักอีหลีนี่ กล้าซื้อทองให้ผู้ข้าใส่บ่ มันสิยากหยังส่ำทอง เอ๊ะ ก็ซื้อให้ใส่ก็ได้ คันเธอสิเอาหั่นน่ะ ถ้าแม่ทอง ใส่ข้อนี่แหม คือพ่อใหญ่แม่ใหญ่บ้านนาเสียวเพิ่นใส่นี่แหม ให้ได้ ให้เส้นส่ำใด เส้นละบาทก็พอแล้ว สิเอาหลายมันหนักพอ เป็นเศรษฐีมั่งมีเงินล้าน สิมาแต่งเมีย สิมาให้ทองเส้นบาทเดียวเท่านี้ก้อย วันนี้แม่ใหญ่บุญเพ็ง เอ้า โอ้ย ผู้ข้าบ่เอาดอกเส้นท่อนี่น่ะ เป็นจั่งใด มันเป็นจั่งใดคือบ่เอา ผู้ข้าบ่มัก ผู้ข้าบ่มัก เอ้า สิเอาใหญ่หรือสิเอาน้อยกว่านี้ สิเอาใหญ่กว่านี้ สิเอาใหญ่กว่านี้ แม่น เส้นละบาทนี่มันน้อย แม่น สิเอาส่ำใดล่ะคุณเธอ นี่ ส่ำเสาเต็นท์นี่ ว้าว โอ้ อ่อนซ้อนสร้อยคอทองคำยายทองเด้ สิเป็นเศรษฐีและใส่เส้นใหญ่น้อ คือไปแม่ใหญ่บุญเพ็ง เส้นส่ำเสาเต็นท์ เดี๋ยวข้อยเป็นคนรวยเด้แม่ใหญ่เนาะ สิเอาแท้บ่ เอาแท้ โอ้ย คันเอากับข่อยนี่ ส่ำนี้ข่อยก็ซื้อให้ใส่ได้ โอ้ หมายถึงว่าให้ได้แม่นบ่ ให้ได้ คันสิเอา อ้าว สร้อยก็ให้เรียบร้อยแล้ว เออ สิเอาหยังอีกบัดนี้ บัดนี้เหลือตุ้มหูซั่นตั๊ว ตุ้มหู เออ ตุ้มหูก็ให้ แม่ คันสิเอาหั่นน่ะ ให้วงส่ำใดเอา เอ้า ก็ส่ำเหรียญสลึงเนี่ย แม่ใหญ่ลาวใส่เนี่ย ส่ำเหรียญสลึงเนี่ย คือพ่อใหญ่แม่ใหญ่บ้านนาเสียวนี่เพิ่นใส่ แม่น วงส่ำเหรียญสลึงนี่ โอ้ย มันบ่สมศักดิ์ศรียายทอง เอา บ่สมเมียเศรษฐี ยายทองนี่เป็นเศรษฐี เป็นเมียเศรษฐีแล้ว สร้อยก็ส่ำเสาเต็นท์แล้ว ตุ้มหูต้องใหญ่กว่านั้น ผู้ข้าบ่เอาดอก ส่ำเหรียญบาทเหรียญสิบส่ำนี่บ่เอา ห่วย สิเอาส่ำใดบัดเนี่ย นี่ ส่ำตะแกรงพัดลมนี่ ปาดโธ่ นี่แล้ว ส่ำตะแกรงพัดลมนี่แล้ว เจ้าสิใส่ได้อีหลีติ หวายใส่นั่นแหล้วเนาะ มื้อวันพระผู้ข้าก็สิใส่ไปวัด เออ กลับมาวัดแล้วผู้ข้าก็สิปงกะตาไว้ ผู้ข้าก็สิย่างอ้อมบ้าน เจ้าว่าพ่อใหญ่แม่ใหญ่เพิ่นพ้อเพิ่นสิท้วงเจ้าว่าจั่งใด แม่ใหญ่บุญเพ็งเหลียวเห็นแล้วก็สิว่า เฮ้ย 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 มาแต่ทางใด มาแต่ทางไหนอีกกะเลิก ยายทอง เออ เจ้าบ่ต้องย่างไปวัดดอก เป็นหยัง แต่เจ้าใส่ย่างอยู่ในเฮือนนี่ ข้อยเห็นข้อยก็เอิ้นอีกะเลิงคือกัน ไว้ เอามันโพดโพเนาะ เออ คันเอิ้นจั่งซั่นผู้ข้าบ่แต่งหัวมันเลย โอ้ย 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 หยอกเล่น หยอกเล่นซื่อๆดอก สิเอาส่ำใดก็ให้ได้เบิด แม่ทองคนสวย สร้อยก็ให้ จ้า ตุ้มหูก็ให้ จ้า เหลือเด้บัดนี้ เหลือหยัง นี่ โอ้ นี่ แหวน แหวนหมั้น โอ้ แหวนหมั้น แหวนเพชรพุ้นแหล้วเนาะ แหวนเพชรสวมไว้นิ้วนางข้างซ้าย หมั้นเธอไว้ จ้า ห้ามให้ใครมาแต่ง จ้า ได้ เอ้ย สิให้คือกัน ให้จักวง เอาก็วงเดียวแล้วเนาะ สิเอาหยังหลายแท้ แหวนหมั้น บ่ สิมาเอาอีหยังวงเดียว เป็นเศรษฐี ผู้ข้าเป็นเศรษฐีแล้ว ต่อไปพ่อใหญ่แม่ใหญ่บ้านนาเสียวนี่บ่ได้เอิ้นยายทอง ยายทองธรรมดาแล้ว เขาสิเอิ้นจั่งใด แม่เศรษฐีทอง โอ้ หรือว่าเจ๊ทอง เออ โอเค นั่นเดี๋ยวผู้ข้าบ่เอาดอกวงเดียวนั่น ได้ สิเอาส่ำใด สิเอาส่ำใด สิเอาสองวงหรือสามวง ว่ามาเบิ่ง ข้อยสินับนิ้วเด้อ แม่ใหญ่บุญเพ็ง บัดนี้เจ้านับ เอานับเบิ่ง ข้อยเด้อ ข้อยสิกินน้ำถ่าเจ้านับนิ้วเบิ่ง หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 13 โอ้โห สี่ โอ้ย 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 ฮะ โอ้ย อิหยัง แม่นหยังจั่งนับฮอด 14 15 นิ้ว เฮ็ดหยัง เอานับนิ้วใส่แหวนนี่แหม นิ้วจั่งใด มันก็นิ้วมือ มันก็มี 10 นิ้วเนี่ย นิ้วตีนพี้แหม ปาดโธ่ ใส่ฮอดนิ้วตีนติเธอ เอามาผสมเศรษฐีทอง โอ้โห ไม่ธรรมดา นั่นแหละ สิเอาปานนั้นติ เอาปานนี้แล้วใส่มันสุดนี่ว่ามันเหลี่ยมภาพ ภาพเอาโลด โอ้ย เหลือใจเห็นแต่ว่าเป็นเมียเศรษฐีกับพาโล นี่แล้วให้บ่นี่ใส่ทั้งลุ่มนี่ โอ้ย เอาแต่นิ้วมือก็พอละเฒ่าเอ้ย เอาแต่นิ้วมือ แหวนเพชรก็เป็น 10 กะรัต แหวนทองก็เป็นหลายๆบาท จ้า อันนิ้วละบาท นิ้วละบาท นิ้วละบาทเลยเนาะ จ้า เอาบ่แม่บุญเพ็ง บัดนี้เอาบ่แม่ เอาเป็นว่าผู้ข้าตกลงเด้อพ่อเศรษฐีเด้อ ตกลงแท้นะ ตกลง โอเค บัดนี้ โอ้ย คือสิมีความสุขเนาะ บั้นเฒ่าบั้นแก่เนี่ย แต่ว่าเหลืออีกอันหนึ่ง เหลืออีกอีหยังอีก ไอโฟน เขาว่าแม่นเจ้าลืมเลยเด้เฒ่า ผู้ข้าขอไปตั้งแต่วันที่ 8 กุมภาปี 64 แล้วดิ อันนี้มันเลยวันที่ 8 กุมภาปี 65 พุ้นดิ โอเค เจ้ารอไอโฟน 20 เฒ่า ข้อยซื้อให้เจ้าแท้ ตั้งแต่อัดเรื่องนี้เทื่อแรกไป อันนี้อัดเทื่อที่สองเลยเด้นี่แม่ ย่าพ่อเศรษฐี ใจเย็น ใจเย็น รอปีหนึ่งแล้วเด้นี่แม่ ให้ข้อยส่งวันที่เขาแล้ว ข้อยสิซื้อให้เจ้าเด้อเฒ่าเด้อ จะแม่นเป็นตาซังเนาะ ไอฟอกไอโฟนซื้อก็บ่กล้าซื้อให้ เอาบ่ยากดอกเฒ่า ศรัทธาเอ้ย จบจากซุมม่วนช้าง ฟังทางแมวลองเบิ่ง เป็นเวลานานเหิงเฒ่าตาเงินภาคบ้าน แต่ไกลข้างห่างแม่ทอง ขอทานกินเลี้ยงท้องไปทุกทั่วตามประสาวาสนาชะตาลดต่ำต้อยเกินเข้า ฟังตาเงินเล่าสิเว้าจับสำเนาเว้าอีกเทื่อ มียได้ดีลาวบ่ฮู้สิจ๋าเว้าว่าจั่งใด เอามื้อนี้ก็คือเป็นปวดขา ปวดขาจั่งใดดอก มันถืกธรรมาสน์หนุ่มจั่งใดบ่นี่เนาะ นั่งใหม่ก็ได้เบิด ยับกล้องเอาเด้อ จับหัวก่อนท่อนหัวบั้นหันคือมาคือหมากปิ่น พ่อใหญ่แม่ใหญ่บ้านหนองเสียวเอ้ย ศิลปินการเทศน์แหล่ กระแสเรื่องเงี่ยงฟังติดต่อตั้งประเรียงกันตามหน้าที่ ดีบ่ดีพี่น้องศรัทธาท่านก็นั่งฟัง คุณโยมเอ๋ย สี่เฒ่าย่อมพลาดพลั้งปราดกระดังคือเดียว หนทางเที่ยวยังมีหลงยานดงสิตำไม้ มาบัดนี้เจ้าหัวหลานกะสิขอขันใส่เป็นแสงไฟกระบองเติม ย่านคุณโยมลืมสนอกว่าหลานหล่าจั่งสิสอน บัดนี้กล่าวยอกย้อนถึงเฒ่าพ่อใหญ่เงินซะเด้อยาย ป๋าเมียมา 4 ปี 5 ปีแล้วแม่อาเอ้ย ทุกข์คือหัวเหี่ยคือเก่า ความทุกข์สมาซื่อสัตย์ต่อข่อยแท้ จะบ่หนีจากข่อยจักเทื่อต่อคิดว่า ออกจากเฮียนมาปีแรกแม่อาเอ้ย พ่อใหญ่วินเด้อ ใส่ละพ่อใหญ่วินนั่งใส่ บ่ได้มาติ พ่อใหญ่หอมไปใส่ละพ่อใหญ่หอม โอ้ย ตายดับแนวหมดละซุ่มนี่ก็ได้ มีแต่ซื่อตอนนี้ โอ้ย ไปปีแรกแม่อาเอ้ย ตูบก็ยังอยู่ สัญญากันว่าคันผู้ใดรวยให้มาคืนมาบ้านเด้อ มาถ่ากันอยู่นี้ ไปปีสองก็แล้ว ไปปีสามก็แล้ว ปีสี่ก็แล้ว แม่มารีเอ้ย พ่อใหญ่บัวสาเอ้ย ปีห้าบ่เห็นฮอดตูบ ลมพัดหนีเหมิด เสาก็บ่ยัง โอ้ย ชีวิตเงินเอ้ย ทองสมาถิ่มคักแท้เนาะ ทองเอ้ย ทอง ก็ว่าแม่มึงสิเราไม่อา คิดฮอดเขาก็ยังว่า ไทบ้านไทเมืองป๋ายากันย้อน ด่ากันฆ่ากัน บัดโตป๋าย้อนหมกไก่อีหล่าย โอ้ย เว้าอย่ามาขันใส่กูได้ อยู่ทางหลังนั่นก็ได้ ก็ลูก ว่า เมื่อคืนนี่เราก็เราฝันแม่ใหญ่นอนอยู่ ฝันจั่งใด ฝันว่าเห็นว่าอัน มีอันเอิ้นข่อย ยายนั่งอยู่เทิงหลังช้าง ข่อยนั่งอยู่ศาลาฮิมทาง ลักควักมือข่อยอยู่วับวับ เอ้ย เฒ่าเงินมาเด้อ ปะนะ ข่อยก็ฟ้าวอุ้มแมวแล่นนำก้นแม่ใหญ่ ช้างก็คือจั่งย่างซ้าๆ ข่อยคือจั่งแล่น ว่าซั่นซะ บ่ว่าทันแมวจักเทื่อแท้ แล่นซะจั่งแก่ใหญ่เอ้ย พอไปตกหลุมตื่นซ้ำ โอ้ย บักเงินเอ้ย บักห่ากินหัวมึง จะมึงฝันอยู่ฝันกินคักเนาะ เงินได้เงิน ข่อยคิดว่าจั่งใด เลยบ่ได้อิหยังซะได้แม่ใหญ่ บ้า ก็เลยมานั่งทรงลงคิดเด้บัด ลาวว่าลาวสิไปเป็นขี้ข้าม้าใส่พ่อใหญ่เศรษฐี บ้า บ่ได้ดอกยาย ข่อยสิไปยามลาวเบิ่งกันนะ สิไปเบิ่ง นั่นจั่งใดก็สิบากหน้าไปล่ะแม่ใหญ่ หลังจากนั้นเฒ่าตาเงินก็ดั้นด้นเพื่อจะไปเยี่ยมภรรยาเก่าของตน เมื่อไปถึงแล้วจึงไปผ่อหน้าบ้าน แล้วออกเอ่ยเผยวาจาออกไปว่า โอ้ ใส่ละเฮียนสิมาปิดประตูแกบตายแกกมันแท้ แม่นผู้ใดมาจ้อมๆ มอมๆ อยู่หัวประตูสแตนเลสนี่เนาะ แม่นผู้ใดนั่น แม่นขี้ขโมยหรือแม่นไผ เอ้า บัดใดแท้ยังอยู่ตอน ผู้ใดนั่น ผู้ใดมาอยู่หน้าบ้านผู้ใด อัน เฒ่าเงิน เฒ่าเงิน แม่นเสียงไผ แม่นเสียงยายทองบ่ เออ บ่แม่น เดี๋ยวนี้เปลี่ยนชื่อแล้ว เอา ชื่อหยังฮะเนี่ย เศรษฐีทอง เอา มาช่างว่าแท้ เศรษฐีทองมีแก้ว โอ้ โอ้ เศรษฐีทองมีแก้ว แม่น โอ้ย ซุ่มเปกดูตอนนี้ สั่ง อันใสเบิ่ง เอาปะเจ้าคือนั่งบังตู้ละยายเอ้ย อ้าว เฒ่าเงินอีหลีตอนนั้นแหม เอา เฒ่ามาพี้ มาพี้ เฒ่าเอ้ย ไปจั่งใด ไปจั่งใด ป๊าด เจ้าจะมาแหล่มาจ่อยมาดำแท้เฒ่า โอ้ย คนทุกข์คนยาก เฒ่ายายทองเอ้ย หากินซ้ำตายไปนำปากนำท้อง ลางมื้อก็นอน ลางมื้อก็บ่ได้นอน บัดเจ้าแม่ยาย เออ จะมาผู้เกี่ยงผู้งาม จะมาเฮ็ดอยู่บุยลุย มาอ้วนตูอ้วนตุ้ยแท้ละยายเอ้ย โอ้ย ข้อยก็อยู่ดีกินแซ่บเฒ่าเอ้ย ซุมื้อซุเว็นนี่เขาบ่ได้เฮ็ดการเฮ็ดงาน มีคนใช้ตั๊วเฒ่า เอ้า เอ้ย จั่งใดจั่งว่ามีคนใช้หั่นเนี่ย เอา ข้อยนี่มีคนรับใช้ข้อยเป็น 30-40 คน มีไฮ่มัน ไฮ่อ้อย ไฮ่บักอึ ปลูกข้าวปลูกของ บุ้ย ข้อยรวยแล้วเด้เฒ่าตอนนี้ เอ้า รวยจั่งใด เว้า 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 จั่งมาเว้าใหม่เบิ่ง ข้อยบ่เข้าใจเด้เฒ่ายายเดี๋ยวนี้ เอา ข้อยรวยแล้ว เดี๋ยวนี้ข้อยแต่งงานใหม่แล้วเฒ่า โอ้ ย โอ้ย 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 เจ้าอย่าเป็นลมลงนี่เด้อเฒ่า ข้อยอุ้มเจ้าบ่แก่นเด้อเฒ่าเงิน ทองเอ้ย ทองเงินเอ้ยเงิน วาสนาชะตาข้อยแฮ่งว่า เฒ่านี่เป็นหยังจั่งเอาโซ่หมามาใส่คอข้อย หุ้ย โซ่หมา ใส่ บ่แม่นโซ่หมา เจ้าจั่งเว้าแท้ ใส่คอข่อยนี่มันทองเด้อนี่เฒ่า ทองห่าแม่งจะมาเส้นใหญ่ แต่ก็ว่ามันโซ่ขังหมาล็อตไว้เลยแม่ เออ อันนี้น่ะทองเศรษฐี ซองเศรษฐี โอ้ เศรษฐีเขาใส่ทองเส้นใหญ่ๆ จั่งซี้ล่ะ ไปถามจักเทื่อก่อนเถาะยาย เว้าจั่งเว้า เจ้าแต่งงานกับพ่อเศรษฐีแล้ว เออ ข่อยแต่งงานกับลาวแล้ว โอ้ย ข่อยดีใจนำเด้อเฒ่า ข่อยบ่ว่า ข่อยบ่ปากบ่หยามนำดอกเฒ่าเอ้ย สิ้นข่อยก็ช่ำนี่ล่ะ สิ้นเจ้าดีแล้วเฒ่า เออ ว่าจั่งใดเฒ่า มามื้อนี้มีความประสงค์หยัง โอ้ย ก็อยากสิแล้ว ขอบอยากข้าวอยากน้ำ แต่แล้วเฒ่ายายเอ้ย โอ้ ตะกี้ตะก่อนเฮาเคยสัญญากันไว้ว่าผู้ใดรวยแล้วก็สิบ่ถิ่มอีกผู้หนึ่งเนาะเฒ่าเนาะ จั่งซั่น ข่อยก็เลยมายามเจ้านี่ล่ะ เห็นฮอดย่างกายหน้าบ้านนี่เอิ้นแหว ข่อยยังว่า เออ เฒ่ายาย เออ บ่ยาก บ่ยาก บ้า แม่ใหญ่ว่าแล้วเนาะ ข่อยก็มารวยก่อนลาว วันตะกี้เคยสัญญากันไว้ บ้า ข่อยก็สิลองใจลาว ลองภูมิลาว บ่ก็ดอกแม่ใหญ่ สิเอาบักอือให้ลาว แต่ว่าข่อยสิขวดใส่มันออก ข่อยสิเอาทองคำนี่ลงยัดให้มันเต็มเบ้านี่แม่ใหญ่ แต่ว่าข่อยสิบ่บอกลาวดอก ให้ลาวไปอยู่ไปกินเอง เอาเฒ่าเงินนี่ เฒ่าเงิน ใช่หรอ เออ มายามข่อย ข่อยเอาบักอือให้เด้อเฒ่าเด้อ หน่วยบักใหญ่หน่วยนี่ 5 โลพุ้นเด้อเฒ่า เออ คนงานว่าเขาว่าสิไปขาย ข่อยบ่ไปขาย ข่อยเลยเอาไว้นี่ล่ะ ไว้แต่อยู่ถ้ากิน ให้เจ้าเอาบักอือไปกิน กินให้มันได้เด้อเฒ่าเด้อ บักอือ เออ ป้า เออ หน่วยนี่บ่เฒ่า เออ หน่วยนี่ล่ะเฒ่า เอา คันเจ้าให้ข่อย ข่อยก็บ่ว่าดอกเฒ่าเด้อ เฒ่าเด้อ เออ ไปเฒ่าไป หากินหัวมึงเอ้ย เมียเอ้ยเมีย สู้เพิ่นแฟนโต ให้หยังบ่ให้ ไอ้สิทธิ์เอ้ย ให้พัดให้บักอือ เบิ่งแหน่ มีดอิโต้ก็สิบ่มี เบิ่งแข้วสิแหนก็บ่มี อุ้มไปอุ้มมา แม่นอยู่ 2 มื้อ 3 มื้อ โอ้ย หนักก็หนักตั้งแต่เอาตีนเตะเอา มันหนักอุบาทอุปโรพางาน บ้า บ่มีสิดอกคือยาย สิเอาไปให้หลวงพ่อดอกเว้ย ให้แม่ครัว แม่ออกบ้านหนองเสียวนี่ แม่ครัวลาวนึ่งให้กิน เฮ็ดกะทิบักอือ สังขยาหน้าไข่คือสิแซ่บเว้ย หลังจากนั้นเฒ่าตาเงิน ขาดทุกอย่างสูญสิ้น ขาดหม้อนึ่งและหม้อแกง จึงได้จัดแจงถวายแก่หลวงตาวัดบ้านหนองเสียว ก็มีนากาละครั้งนั้น บ้า แม่ใหญ่เอ้ย เมื่อวานนี่หดน้ำต้นไม้อยู่จอบส่องเบิ่ง ว่าแม่ใหญ่ทองลาวคุยกับผู้ใดอยู่ข้างฮั้วเฮือน ไปจอบส่องเบิ่งเมียว่าลาวคุยกับผู้ใด ซั่นเด้ เป็นผู้ชาย ว่ารุ่นราวคราวเดียวกัน ว่าแล้วสิเอิ้นถามเมียเบิ่งก่อนนะ แม่ใหญ่ แม่ทองเอ้ย แม่ทอง จ้า โอ้ย ก็ยังหวานคือเก่าเนาะ เจ้านี่ก็ได้เนาะ เอาก็หวานตั๊วเนาะ แม่นเจ้าคุยกับผู้ใดเฒ่า มื้อวานนี่ข่อยคือหดต้นไม้ ข่อยซอมเบิ่งเจ้า ข่อยบ่เอิ้นเจ้าซะเด้ ข่อยว่าเจ้าคุยกับผู้ใดอยู่ซั่นเด้ มื้อวานนี่คุยกับเฒ่าเงิน ย่าพอ โอ้ เฒ่าเงินผัวเก่าเจ้านั่นติเธอ จ้า โอ้ แม่นลาวมาหยังล่ะเฒ่า ลาวมายาม โอ้ ลาวมาเยี่ยมมายามเจ้า จ้า อันลาวมายามเจ้าจั่งซั่น แม่นเจ้านั่นมีหยังติดไม้ติดมือให้เพิ่นบ่ล่ะเฒ่าเอ้ย ย่าพ่อเอ้ย มื้อวานนี้ผู้ข้าเอาบักอือให้ แต่ว่าทางในหังเป็นทองแท่ง ทั้งสังลาวบอกแจ้งให้ลาวนึ่งเฮ็ดกิน โอ้ บัดนี้เฒ่าเงินสิได้ทองคำแท่งบักใหญ่ คันมันขายแต่งลูกแต่งเมียบ้านนาเสียว ได้ 20 คนพุ้นล่ะ ลาวหายทุกข์หายจนแล้วล่ะย่าพ่อ โอ้ เจ้าก็จั่งแม่นดีเนาะแม่ทองเนาะ โอ้ย เฮ็ดดีแล้วแม่ทองเอ้ย เจ้านั่นเฮ็ดดีแล้ว ได้กินเต่าบ่ลืมหมา จ้า เทวดาเพิ่นย่อยก ข่อยนี่ขอชื่นชมอนุโมทนานำเจ้าหลายๆ เด้อแม่ทองเด้อ จ้า ม่วนแท้น้อคำเว้า ท่านเศรษฐีกับเมียแก่ โยมพ่อใหญ่แม่ใหญ่หนองเสียวเอ๋ย แปลว่าฮักเที่ยงแท้ ตามใจกำดอกฝ่ายเมีย ตอนนี้ขอเว้าเกื้อเพื่อกระชับนิทานเด็ด พ่อกวีทองเพชรเพิ่นย้านมันยาวเยิน บังเอิญวันที่ 2 ได้เฒ่าตาเงินหวนกลับตาว มาขอเมียผู้เข้าอยากกินข้าวอย่างแฮง เมียจึงถามหยอกแกล้ง ถามเบิ่งเรื่องบักอือทองเอื้อยจำปาเอ้ย ผัวจึงปองใจจาว่าบ่มีแนวนึ่ง จึงได้เอาทานให้หลวงตาไปบ่มีห่วง เมียจึงทดลองดวงของสามีอีกครั้งหวังอยากให้อยู่ดี เมียจึงรีบจี่ข้าวจี่ให้อยู่ทางในแม่นทองแท่ง แจ้งให้ผัวทราบฮู้ไปกินถ่อนยานาน พอผัวได้แล้วนั้นจึงไปฟั่งริมหนอง บ่ได้มองดูเหลียวหยังรีบนั่งลงไว้ฟ้าว คราวนั้นง่าไม้แห้งพัดตำดากพอดี ข้าวกีวีลงหนองบ่ได้กินสาซ้ำ วันรุ่นก็เลยจำกลับมาขออีกเทื่อ ฟังเบิ่งเมียผู้เขาสิจ๋าเว้าว่าจั่งใด ยายทองเอ้ย อ้าว แม่นผู้ใดมาโผล่หน้าบ้านสลอสลออยู่หั่น แม่นผู้ใดอีก ผู้ใด ผู้ใด เฒ่าเงิน อ้าว เจ้าคือไปมื้อก่อนนี่เฒ่า มาฮอดมื้อนี้คือสิมาอีก บักอือแซ่บบ่เฒ่า ถามถึงบักอือบ่เฒ่า เออ บักอือข้อยเอาให้ บ่ได้กินดอก เอา คือบ่ได้กิน จะเอาไปไสเท่านี้ ข้อยถืออยู่สามมื้อ ข้อยว่าแม่นมันสิสุกคือบักเขียบ โอ้ บีบแล้วก็ยังแก่นขลูคือเก่า หามเอ้ย คุณยังก็เลยไปทานในหลวงพ่อซ้ำหลายอยู่วัดบ้านหนองเสียวเนี่ย โอ้ย กุฏิก็สิแล้วบัดนี้ละเนาะ หลวงพ่อบ้านหนองเสียวก็ได้ เฒ่าเอ้ย มื้อก่อนนี่ปั้นข้าวจี่ทาไข่ ปั้นบักใหญ่แซ่บบ่ สิถามถึงข้าวจี่บ่เฒ่า เออ บ่ได้กินดอก เอา คือบ่ได้กิน ข้อยไปกินพู้นอยู่ในป่า ผมก็คิดว่าอารมณ์ดีๆ ถือไปเฒ่าเอ้ย ข้อยขวมง่าไม้ไป เออ ข้อยก็เลยแนมไปทางหลัง ข้อยได้ถอยหลังกลับคืนมา มานั่งง่าไม้ง่าเก่าอยู่เลาะหนองนั่นล่ะ เออ พัดตะนั่งลง ข้าวจี่พัดวี่ลงต่ำแล้วมัน ตกน้ำติเฒ่า ตกน้ำ เห็นแต่ปลาหยาดกัน โอ้ย ข้อยแนมหลักกะแนม โอ้ย สิ้นเนาะสิ้น ทองคำข้อยสองก้อน หายต่อมเลย พ่อใหญ่แม่ใหญ่เอ้ย มื้อนี้ลาวสิอยากได้หยังน้อ เฒ่าเงินเอ้ย มื้อนี้เจ้าอยากได้หยังเฒ่า เจ้ามาหาข้อยเฒ่า โอ้ย คิดพ้อยามครึ้มๆ จั่งซี้ เดือน 3 เดือน 4 ก็คิดอยากกินปั้นข้าวจี่ซะแล้ว ยามมื้อเช้าฝนตกรินฮ่ำดอกบักม่วงเฒ่าเอ้ย แม่ใหญ่เอ้ย เทื่อนี้ลาวอยากกินข้าวจี่ ข้อยก็สิจี่ข้าวให้ลาวคือเก่าล่ะ ข้อยสิเอาทองคำแท่งบักใหญ่กว่าเก่า ก้อนบักใหญ่กว่าเก่า ยัดใส่นี่ไว้ เทื่อที่สามแล้วใหญ่เอ้ย ลาวสิได้คือบ่ได้ ข้อยก็บ่ฮู้ เทื่อแรกก็บ่ได้ เทื่อสองก็บ่ได้ เทื่อนี้เป็นเทื่อที่สาม บ่ได้ดอก สามครั้งสามทีแล้ว สิกำชับสิเว้ากับลาวเบิ่งก่อนนา เฒ่าเงินเอ๋ย ในเทื่อนี้ข้อยสิจี่ข้าวให้เจ้าปั้นท่อหัวหมาเหงาเด้อเฒ่าเด้อ ว้าย ปั้นใหญ่ปานใดล่ะเฒ่า หัวหมาเหงามาเว้าเป็นตาหน่ายแท้หั่นเนี่ย ท่อหน่วยบักพร้าวน้ำหอมนี่ล่ะเฒ่า โอ้ เฮ็ดใส่ข่อยบ่ยาย บ่ ข้อยอยากให้เจ้าได้กินโดนๆ ได้กินหลายมื้อ โอ้ เอา ขอบใจเฒ่าเอ้ย มีข้อแม้เด้เฒ่า ข้อแม้หยังน้อยายทอง อย่าสะเอาไปกินเลาะนาทีแต่ข้าวจี่ เออ ให้เจ้าหนีไปกำหม่องดงดอนบ่อนหมอ หากบ่อนคนบ่พบพ้อเด้อเฒ่า อย่าสิเผลอ เออ กินบ่ได้เทื่อนี้เด้อ ห้ามกลับเต่าขึ้นมา ข่อยบ่หา ข่อยบ่เฮ็ดแต่งทานย้อนมันคร้าน เออ ถึงสงสารข่อยสิถิ่ม แม่นรู้ตนปานใด ตนของข่อยกะสิปล่อย แน่ ทางสิไปซอยนั้น อย่าหวังถอนให้จื่อเอา สิว่าข่อยบ่เบิ่งเจ้าเว้าท่าองค์กะจำเป็น ย้อนข่อยเห็นตั้งสามที พบพานตั้งสามพ้อ เจ้านั้นมันบ่เป็นยาสีแขว มันเป็นหยังสันยาย บ่เป็นปูน บ่เป็นผู้ขี้คร้านอยู่ให้แขนลอย โอ้ย พ่อเฒ่าเอ้ย เป็นหยัง เทื่อนี้ถือว่าข่อยซอย เป็นเทื่อสุดท้ายแล้ว เออ คันเจ้ากินได้จั่งโง่โค้งอวยมา โอ้ย คันเจ้ากินบ่ได้ อย่าโง่โค้งอวยคืนเด้อเฒ่าเงินเด้อ เออ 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 ทรงข่อยสิจื่อได้อยู่ดอกเฒ่า ห้วย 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 อย่าว่าทรง ให้ว่าจื่อได้โลดเฒ่านี้ เออ ข่อยสิฟังคำเจ้าเจรจาต้านซานเด้อ ต้านซัง ต้านซังเฒ่าเงิน ต้านซังเนาะเฒ่าเนาะ เออ บอกอีหยังข่อยสิจื่อไว้ คันข่อยกินได้ข่อยสิมาเด้อเฒ่าเด้อ คันข่อยกินบ่ได้ก็แปลว่าข่อยกินบ่ได้เด้อเฒ่าเด้อ ข่อยสิไปเด้อ เด้อเฒ่า เออ เฒ่าเฒ่า เฒ่าเอ้ย ขอให้เจ้านั้นได้ประสบโชคความสุข ให้เจ้าหายจากโรคาทุกข์ ให้มั่งมีคำก่อนเด้อเฒ่าเงินเด้อ นี่ เดินตามทาน นิทานหลังตั้งแต่เก่า เอาให้เข้าจังฝ่าย บรรยายเรื่องตอนกันแสงเนี่ย เอาให้คนได้ฮู้แน่หมดทุกแง่ทุกมุมม อง ภาคจนถุงหรือทอง บ่อนประสงค์จำนง เนี่ย ให้เป็นเดือนเพ็ญจาราดาดาวที่เฝ้าแจม แอมให้หนาและแน่น พอปันแป้นบักคา เนี่ย ไผกินข้าวอยู่ผาดง ไผกินอยู่ผาคำ ไผกินหำคือหมู ไผเคี้ยวมอนบ่คือแบม เนี่ย ไผดีเนาะ ผู้นาแล สีคำทาให้กาพร้อม ไผผู้อยู่เฮียนหอ ไผอยู่ตูบต่อเราดอกกินข้าวคากำบอง เนี่ย บ่ทันดนดอกพี่น้อง สิวปองหรือแปว สิวแก้วหรือเก๊ก แข้งกุลาตาเจิน เนี่ย คนเอาฝืนดวงเส้น พรหมลิขิตเขียนขีด ฮีตโบราณเพิ่นกล่าวไว้ บ่ฝืนได้แม่นทอใหญ่ เนี่ย คือว่าไม้ต้องเป็นไม้ บ่กำกายสิเป็นหิน ดินก็คงเป็นดิน บ่อาจกลายเป็นดาวดังแอม คือนิทานในเรื่องนี้ พอกะมีเปิ้นเดือนแอว ว่าหากสร้างซาแมว ภาคเฉลยอยู่บั้นท้าย ไผหมายดูระดวนนี้เด่นน้อง เนี่ย หลังจากเมียผู้ที่คำเคยพ่ายทุกข์ดอกพ่ายจน เนี่ย เคยพ่ายสนพ่ายเสได้ห่วมทางหลุดเบา เนี่ย ผัวจึงใบเอาปั้นเขาหอบดีๆ ที่เมียกีบ บ่ได้หลังล้อนี้ บ่ได้ซัก บ่ได้ซา จึงหมายหน้าเข้าป่าไปเด่นน้อง เนี่ย คันเฮากินบ่ได้ ส่ำกับไก่ที่ตาฟาง บ่มีทางสิเจอแล้ว ได้แซวโยมกิน ย้อนว่าเมียที่เคยรวมสังหอมความเบาทวนที เล่าบอกว่ากินบ่ได้เทื่อนี้นั่นที่นาสิบ่ทัน เนี่ย แม่มาลีเอ้ย หาเอ้ย สมมาหนักเถอะเอ้ยจำปาเอ้ย หาเอ้ยน้อ เข้าดำปั้นเนี่ย มาหนักโพดหนักหลาย มาหนักไต่หนักต่ำลื่นประมาณเอาแถมเนี่ย เมียเอาแม่ไก่เป็นสร้าง บัดว่าทั้งตัวเฮา บัดแมวน้อยอยู่คือเก่า จึงปะบูปะแก่แล้วก็รอดปลาเป่า บูปลาเล่ารอดปลาไหล หิวจนแทบสิตาลาย เมื่อยก็เมื่อยล้างกะลา จึงเดินหน้าเล็งทะวี เนี่ย โยมแม่บุญเพ็งเอ้ย เชื่อแล้วละบัดนี้ อันโทษเที่ยงของบุญคุณกองกุศลนั้นมีคัก วาสนานั้นมีแน่ เมียเงาแม่ไก่เป็นสร้าง บัดว่าทั้งตนเฮา บัดแมวน้อยอยู่คือเก่า พรหมลิขิตเนาเนา แม่นอยากรวยต่อฟ้า บ่มีมือว่าสิเห็น เนี่ย บ่พอข้าวฮอดบางเบ็น มุมจากป่าไผ่หนา ไปฮอดดอนเถียงนา ไก่มุงไว้ที่เป็นครึม เนี่ย บ่อนเป็นครึมเป็นห้วย ส่งอ้นห้วยโพดต่าง เห็นตัวยางอยู่หัวนา เอื้อยจำปาอยู่หั่น จักเล่าปั๊มตั้งแต่หึง ปั๊มยามใดล่ะเอื้อย ตัดออกจากไฮ่อ้อยบ่หรือไฮ่มัน แม่มึงเสียนจะเรียงสวดโพโวจังหั่นนั่นเนี่ย ป้า เมียบอกว่าไปกินหม่องคนบ่เห็นบ่คดพ้อ มึงเด้อ กูสิขึ้นไปนั่งกินอยู่เทิงตอนนี่แม่ใหญ่ แม่ใหญ่เอ้ย ย่า ดูแล้วงวง พ่องแงกว่าว่าทั้งสาย หมายว่าบ่อนตรงนี้สมควรกินปันเขากิน เพราะว่าแล้วตอนนั้นก็ได้ยื้อยึงยื้อขึ้นนั่งอยู่เทิงต่อแม่บุญเพ็งเอ้ย นั่งแม่ใหญ่เอ้ย เพราะว่าแล้วบีออกแล้วเสียงฮ้องผัดนี้นาน ตาย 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 เป็นตาหน่ายเต็ม แม่ใหญ่เอ้ย เห็นทองคำอยู่ในหั้นจังงันใจพุ่งวาบ พุ่งวาบ หากินคอบักเงินเอ้ย โอ้ย ทุกวันคือสิเป็นจังซี่ อกกูนี่มานายเองเนี่ย กูมาซัวแท้เด้ ขี้ตะเลจนเกินมา โพดว่าตาบ่ถึงทอง จังแม่นสินของมึงหนอ บักอือหนอกะหนักให้ คงมีทองมากนี้ เทื่อก่อนปั่นเขากี้ที่ตกลงสู่น้ำ ก็คือดามดอกดังกันเด่นน้อมเนี่ย เพราะว่าแล้วเท่านั้นก็เลยพูดหลุดเต้นขาเสมือนต่อย่าง เสียนตรงกลางตำดากมับ สากกะเสียวแดดินเนี่ย สิ้นของโตพดคือขี้ คาดสิถูกบอนมีเห็นของดีบ่ได้ยอม เจ็บก้นมาพอพอ มีแต่ห้องแล้วกะห้องโกโกนี่ จังแม่นสู สังกาเว้าว่าข่อยซัวแท้หั่นนี่ บุย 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 โอ้ เนี่ย ก่อนสิหมดหมอดมวย จึงเอิ้นสังกะฟ้าโยม โอ้ว่าลมเอ๋ยลมจงค่อยฟังเอาบางเนี่ย ขอฝากกำกับลมบาง คันพัดไปทางเฮือนเศรษฐีเฒ่าให้บอกแน่ เว้าให้ตนยาแม่ ว่าไอ้เมียเปิ้นบางเฮามันเสือนั่นเดินเดีย โพดยาแม่เปิ้นอยากเกลือตั้งสามเทื่อ สามมุมตั้งสามทีสามหน แต่ป่อนทองคำก่อนเนี่ย เฮาบ่หลอนเอาได้ย้อนบุญนี้ แต่กำบังซ้ำพ่อบังปลาแดกเนา บอกว่าตนตัวเฮาเดี๋ยวนี้หมดหมอดเมียนอยู่เคียมไก่ดอกฟังจนเนี่ย ยายเล่านำศอกคนนำไก่ห่างดอกไปเผา เฮาก็เอาชีวิตมอบแก่กาหรือแห้งเนี่ย เยืดเอาต่อยังแห่งเป็นสักขีอยู่เคียมฟัง วาสนาเฮาบ่ยังบุญพลาเฮาบ่พร้อมขยอมแผ่นดอกแก่เราเนี่ย จบจากคำเอ่ยเว้าเป็นมิงแมงตาลายเว้น บ่เลียวเห็นอีหยังเลย มืดสลัวเจ้าลัวลินเนี่ย สิ้นของโตพดคือขี้ คาดสิถูกบอนมีเห็นของดีบ่ได้ยอแม่อาเอ้ย เจ็บก้นมาพอพอ ก็เลยตายละมิงมอย ได้ตายข้าง อยู่ฟางหนองนั่นล่ะนา บักเวน ตายโคโล พ่อใหญ่แม่ใหญ่เอ้ย ตายเทิงต่อย่าง เป็นหยังเฒ่าพ่อใหญ่เงินลาวเขาบ่ได้ทองคำ ศรัทธาญาติโยมพี่น้อง ย้อนว่าลาวบ่มีบุญ พ่อใหญ่แม่ใหญ่ เฒ่าเงินลาวเป็นคนบ่มีบุญ ลาวบ่เคยสร้างบุญสร้างทานจักเทื่อ บัดทีนี้ก่อนสิตายเทิงต่อย่าง ลาวเลยปรารถนาอธิษฐานว่า สาธุเด้อ กูทุกข์ยากปากหมอง กูทุกข์จนย้อนกูบ่มีซุมื้อนี้ หรือเป็นนำศีลเป็นนำทานกูอีหลีบ่ ปาดโธ่ กูตายลงนี่ อย่าให้ผู้ใดเห็นกูเด้อ พะนะ พ่อใหญ่แม่ใหญ่ ยายทองก็อย่าให้เห็น คนก็อย่าให้เห็น กูนี่ขอเอาร่างกายของกูนี่ล่ะ ทานให้มดหนูปูปีก ให้กาให้แฮ้งได้กินเนื้อกินหนังของกูมันก่อนนะ ว่าแล้วเฒ่าเงินก็เลยตายเทิงตอยาง บ่มีผู้ใดเห็น มดหนูปูปีกก็เลยได้กินเนื้อกินหนัง ย้อนว่าเฒ่าพ่อใหญ่เงินได้ทานร่างกาย เกิดไปอีกชาติใหม่ ลาวจั่งมีอยู่มีกิน ลาวจั่งฮ่างจั่งมี จั่งร่ำจั่งรวย เอา เทศน์อันนี้นิทานเรื่องหาบซ้างสาแมว พ่อใหญ่แม่ใหญ่ เอาคติสอนใจบ่อนใด เอาคติสอนใจบ่อนว่าคู่ผัวตัวเมีย เว้ากันกะเว้าม่วนๆ ให้มีความซื่อสัตย์ต่อกัน คือกับเฒ่าพ่อใหญ่เงินกับยายทอง บ่อนหมกไก่ก็อย่าไปเฮ็ดคือลาวเด้อยายเด้อ เอา เทศน์นิทานเรื่องหาบซ้างสาแมวมาฮอดหว่างนี้ก็จบนิทานลงพอดีตีฆ้อง เป็นธรรมทาน สาธุการพร้อมๆ กันเทอญ สาธุ 3 ชั่วโมงเต็มแต่เทศน์มานี่ พ่อใหญ่แม่ใหญ่ เอา บัดนี้เอิ้นวิญญาณ เอา ลูกหลานคณะท่านเจ้าภาพหยิบมา บัดนี้ ยกพาข้าวมาตั้งต่อหน้า ระหว่างอาจารย์หน้าน้ำลวดทงนี่ล่ะ อาจารย์มหานพรัตน์นี่ล่ะ พ่อใหญ่แม่ใหญ่ บัดหาพระเพิ่นถามว่า หาพี่น้องถามว่าได้พระไสมาเทศน์ ได้อาจารย์มหานพรัตน์ตู้แตก ได้หลวงพี่วัฒนา ได้พระอาจารย์หน้าน้ำลวดทง คณะไหนเนี่ยบ่มีชื่อดอก มีแต่ชื่อคนเนี่ยบ่มีชื่อคณะดอก แม่ใหญ่ คณะนี่ก็ได้ บ่ได้ตั้งคณะอันนั้นเสียงนั่นเสียงนี่คือเพิ่นดอก เสียงธรรมเสียงหยังก็บ่เอา เสียงแห้งคอค่ำนี่ล่ะแม่ใหญ่เอ้ย เอา จุดธูปขึ้นอีพ่อ จุดเทียนขึ้น ลูกเต้าเหล่าหลานอยู่ไส เอื้อยอ้ายชายพี่ เย็บเข้ามาบัดนี้ พ่อใหญ่แม่ใหญ่ พ่อญาติแม่โยม ท่านสาธุชน เอิ้นเอาดวงวิญญาณ ญาติโยมไปเบิ่งย้อนหลังในยูทูบได้เด้อ ยูทูบให้เวลาอีกประมาณ 15 มื้อ ก็คงจะลงคลิปนี้อยู่ในยูทูบ ศรัทธาญาติโยม พิมพ์คำว่า เทศน์แหล่อีสาน พระอาจารย์เอ วัฒนา เด้อแม่เด้อ คันจำยากกะคล้ายๆ เอ พจนาล่ะ แต่ว่านี่เอ วัฒนา มันสิขึ้นมาเลย เห็นพี่น้องพ่อใหญ่แม่ใหญ่ในยูทูบเนาะ ญาติโยมเนาะ ศรัทธาญาติโยม ฮะ เว้าเอาก็ได้ สมัยใหม่เนาะพ่อเนาะ เว้าเอาก็ได้ อาตมามีเพจ มีไลน์ มียูทูบอยู่ เข้าไปเบิ่ง ศรัทธาญาติโยมพ่อใหญ่แม่ใหญ่ ได้พระไสมาเทศน์ อาจารย์เอ วัฒนา มาตรบุรีรัมย์ ว่าจั่งซี้ พ่อใหญ่แม่ใหญ่ อาจารย์มหานพรัตน์ จั่งซี้ก็ได้ ในยูทูบมันก็สิขึ้นมาเลย ศรัทธาญาติโยมพี่น้อง อ้าว ก่อนสิเอิ้นดวงวิญญาณ อาตมาขออนุญาตเป็นผู้นำพาพี่พาน้องได้สมมาคารวะ เอาแจกกันผู้ละดอก โยมพ่อ โยมพี่ โยมอ้าย โยมชาย สุผู้สุคนเนาะ เอามาเป็นหมู่ลูกหมู่หลานได้ใหญ่ เข้ามาใกล้ๆ ว่าแต่อย่าไปตำกล้องก็พอ เข้ามา เจ้าภาพนั่นน่ะ เข้ามา นั่นที่ปีหน โอ้ย อาตมาสะออนกองบุญเลยเนาะ จั่งว่าผ้า จั่งว่าแพร หลายคักหลายแน่ เอาพร้อมไป บัดนี้เอาไป อีแม่บุญเพ็งไปนั่งใกล้ๆ อาตมาจ่อยเถาะละ ยืนขึ้นก็ได้ กินข้าวหมดบ่สามปั้นบ่ละ แม่บุญเพ็งนี่ก็ได้ อ้าว ต่อไปสิพาสมมาคารวะ เอาพี่น้องประนมมือขึ้น สมมาพร้อมกันว่าดังๆ นะโมตัสสะ ภะคะวะ อะระหะโต สัมมาสัมพุทธัสสะ ว่าดังๆ นะโม อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ กายกรรมสาม วจีกรรมสี่ มโนกรรมสาม กรรมอันใดที่ข้าพเจ้า ลูกและหลานทั้งหลายได้กระทำล่วงเกินต่อดวงวิญญาณคุณแม่บัพพา มีแก้ว ขอกรรมนั้นจงอโหสิให้แก่ข้าพเจ้า ด้วยเทอญ สาธุ ปักธูป ปักลงข้าว ปักลงแก้วน้ำก็ได้ ปักลงทรายก็ได้ ผู้เป็นลูกเป็นหลาน เป็นเครือญาติ เป็นพี่น้อง ประนมมือไหว้ พ่อใหญ่แม่ใหญ่ผู้ฟังเทศน์ เอามือลง สาธุเด้อ อินทร์พรหมยมยักษ์นาคา เทวบุตรเทวดา เจ้าที่เจ้าทาง แม่นางธรณี ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ เทพาอารักษ์ ตลอดถึงพระแม่นางธรณี สิ่งศักดิ์สิทธิ์ในบ้านนาเสียวของเฮานี้ พญายมทูต พญายมบาล จงปลดปล่อยดวงวิญญาณ โยมแม่บัพพามีแก้ว มาเอาบุญเอากุศลกับลูกกับหลานกับพี่กับน้อง ได้สร้างน้ำทำบุญหา ณ มื้อนี้วันนี้ด้วยเทอญ ปะริญโญสันเสียง อาวันสาร สุดยอดเนี่ย ก่อนคาถาบรรทายตัวข่อยสิอวยลงเนี่ย ทินกรไก่ไว้โค้งไก่ลับเหลี่ยมนั้นสูญแสงเงีย กนตะแกงคณะนกกะไว้คืนกะอังโค้งอาทิตย์นัดสะดงคอย ลมกะสีบอย แดนกันสีอ่อนๆ เนี่ย เทศน์ในเรื่องหาบสร้างซาแมวกันจมสุนตอนเนี่ย โยมผัวฟังกะเมื่อยล้านขากระด้างยังบ่เป็นดินน้อมเนี่ย เห็นแล้วนอดีหายเหมิดทุกไล่คงรู้เรื่องการเทศน์เสียงแข็งแรงกระแสเบากะเล่ากันเนี่ย พวกคุณโยมทางไกลกะอย่าคิดกลับบ้าน พระกะสิเต้าอารามทรงเงียบ เมิดข้ามวันศิลา ก่อนลันเดือลุงป่านจะได้นินทาทวงเจ้าหลันทั้งสามลากำเต้า ขอให้พ้องหวังเท่าไม่หวังเท่านั้นตนเจ้าให้อยู่ดีเด้อยุงเนี่ย แต่มื้อนี้ก่อนสิจากกะยุมเนี่ย หลานสิเสริมในงานเด้อ แม่บุญเพ็งพ่อทวิน แม่พาพ่อหอมพ่อสุวิทย์ แม่สมจิต พ่อบัวสา แม่มาริ แม่จันลา พ่อบุญเคน ทองมา รัตดาวัน จำปากลางสิทธิ์ พร้อมด้วยญาติพี่น้องนี่ เพิ่นได้ทำบุญสร้างอุทิศทานไปอาเมง คือว่าดวงวิญญาณ แม่บัพพามีแก้วผู้เพิ่นตายไปแล้ว แม่บัพพามีแก้ว แม่นว่าคนแม่บัพพามีแก้วนี่ ตกอยู่ใต้ ได้รับทุกข์ทรมาน ตกกันดารดิสันนา อยู่บ่อนใดบ่มีฮู้ แม่นสิอยู่เด้อฟากฟ้า กายอวยมาสา แม่บัพพามีแก้ว แม่นได้ยินเสียงพ่อบัวสาลูกชายใหญ่ แม่จันลาคนสอง ทองมาผู้สาม จำปาลูกสาวหล่า เสียงเพิ่นเพิ่นเอิ้นไปใส เอิ้นขึ้นแน่พ่อใหญ่แม่ใหญ่ ว่ามาเด้อ ดวงวิญญาณ คันแม่นมาแต่ป่าช้า อย่าได้แวะทางใด แม่บัพพาเอ้ย ให้ตั้งใจมา มื้อนี้ทำบุญแล้ว แม่นว่ามีคนเอิ้น อย่ามัวเพลินไปแวะ จงค่อยปลดค่อยแก้นั่นข้าของดอกปองน้ำ คันแม่นข้าแม่น้ำ ให้เจ้าทอเฮือกาย ให้เจ้าพายเฮือหนี คันล่องลอยดอกมาบาน ข้ามภูพานภูเก่านั้น คนเขาเกินลำบาก ให้เจ้ามาแท้แท้ อย่าแวะค้างแม่นวางใด ดิกน้อง พ่อใหญ่แม่ใหญ่บ้านนาเสียว ลูกหลานโยมแม่บัพพามีแก้ว ตอนนี้ดวงวิญญาณโยมแม่บัพพามีแก้วมาฮอดแล้ว ไผมีฝ้าย ลุกขึ้นผูกคอต่อแขนเด้อใหญ่เด้อ มีปัจจัยทายทานแบบเบี้ยซื้อปองฟ้าปองสวรรค์ให้โยมแม่บัพพามีแก้ว เอิ้นเอาดวงวิญญาณโยมแม่บัพพามีแก้วนำกันเด้อ จังว่ามาเด้อ มาเด้อ มาถอน มาฮอดหาดนาดอน เจ้าอย่าได้นั่งเจ้า มาฮอดดอนหัวนา มาฮอดบ่าป่าแท้ อย่าแวะเล่นนั่งเฉย อย่าอยู่เซาระวังเกย บ่อนหินหาดละนาดอน คันเจ้าหลงหนทาง จงรับฟังเสียงนี้ ดีดีอย่าเคืองแค้น แม่นสังลูก สังหลาน สังพี่น้องคนใดๆ ก็แล้วแต่ จงรู้กระทดให้อภัยบ้าง อย่าใส่กรรมเด็กน้อย จังว่ามาเด้อ มาเด้อ มาเด้อ เจ้าอย่าไปอยู่ข้างแก้มไฮ่นำนกกา เจ้าอย่าไปอยู่ข้างแก้มนากาหมูไก่ เจ้าอย่าไปอยู่ใกล้เคียมห้วยป่าดอน คันมาฮอดนอกบ้านให้เจ้าย่างถกขา น้ำโกธาน้ำสังจั่งแม่นหลายดอกเอาหาย อันตรายทั้งสิ้น น้ำปักตีนเลือดเจ้าสิไหลหลั่ง เจ้าอย่ามัวอยู่ยังแก้มหัวดอกป่ามอนแน่ มาฮอดใส่กระตำทอน อย่ามัวงอน ให้รีบเร่ง ให้รีบเร่ง ของกินมีอยู่เจ้งเพ่ง มีทั้งข้าวนั้นใบปลา ลูกของเจ้าหลานของเจ้าอยากเห็นตัวอยากเห็นหน้า ค่ำแลงมาตาเว็นอวย เค เคยกินข้าวฮ่วมพา เคยกินปลาดอกฮ่วมถ้วย ตักกระบวยฮ่วมแอ่งน้ำ แต่คราวกี้ดอกก่อนหลัง แต่ว่าเดี๋ยวนั้นนา โยมแม่ บาพานี่ลาเจ้าไปอยู่กินใส ลูกแด่หลานไปจั่งหั้น คู่สุวรรณบ่มีเวร แม่นเคยเห็นบ่น้อเจ้า เคยได้กินหรือบ่ ลูกแด่หลานพี่แด่น้อง ฝันเห็นนาอยู่ขอหม้อ บ่มีข้าวและน้ำสิดื่มกิน อยู่กับดินกินกับหญ้า ลมหนาวมาพัดยอดไผ่ ฝนตกมายามใด ทั้งเสียงลมทั้งเสียงฟ้าฮ้องปังปัง เจ้าอย่ามัวอยู่ยังแก้มหัวดอกป่าดอน ไปอยู่แสงกะตามทอน แม่บาพักเอ้ย ขอวิงวอนได้รีบตาว จั่งว่ามากเด้อ มาเด้อ ขอให้ดวงวิญญาณแม่บาพานี่ละหันเจ้า เจ้าดอกงูโค้งว่าเต้าคืน ฝูงหมู่ญาติพี่น้องพากันให้สะอื้น รอวันแม่คืนกลับ แต่งเครื่องไทยทานรับให้เจ้ามาถึงบ้าน มีทั้งหวานทั้งส้ม ขนมเนยพองกล้วยไข่ อยากกินหยังลูกและหลานสิได้ตกแต่งไว้คอยถ้าว่ารับรอง ฝูงหมู่ญาติพี่น้องไผกะมองได้นั่งจอ รีบมาเด้อ เด้อ มากินข้าวนำลูกเต้าสิหาให้อีแม่กิน มีไปเบิดตลอดสิ้นทั้งเนื้อจีปลาเผา ให้เลือกเอาแนวกิน คันเจ้ามาวันนี้ ให้แม่มากินข้าว พอบรรเทาความเมื่อย คันกินไปเรื่อยเรื่อยจนว่าเจ้าสิอิ่มเต็ม คันแม่นเค็มให้เติมน้ำ คันแม่นจางให้เกลือเติม อย่าสะเหลือมื้อนี้กินแล้วอย่าด่วนไป ใจเย็นๆ ก่อนก็ได้ ถ้าคอยเบิ่งแนวงาน อย่าเฝ้าหันหลังกลับ ค่ำแลงลงให้นอนพี้ มื้อแลงนี้เพิ่นมีอีหยังงาน ก็ให้เจ้าคอยถ้าเบิ่ง ตื่นขึ้นมื้ออื่นเช้า วิญญาณเจ้าจั่งค่อยไป โอ้ยเด้น้อง จั่งว่าในมื้ออื่นเช้า ลูกและหลานพี่และน้องนี่ล่ะ ก็สิเตรียมพาจังหันหว่านข้าวไว้ตักบาตร บ่ได้ขาดดีดีถวายให้แด่พระสงฆ์เฮ ต่อจากนั้นเพิ่นก็สิตั้งใจบรรจงหยาดน้ำลงสู่ธรณีพื้นแผ่นนา ทั้งหลวงพ่อเพิ่นก็สิว่า อิมินา ปุญญกัมเมนะ อายัญจะโข สงฆ์ให้นั้นตนเจ้าให้รับเอา ส่วนอัฐิของเจ้าเขาสิแห่เป็นขบวน พอสมควรถึงวัดดอกหมู่เฮาในตอนเช้า อนุสาวรีย์พร้อมบรรจุลงตามระเบียบ เสร็จพิธีเรียบร้อยแล้ว ตนเจ้าจั่งค่อยไปเด็กน้อย อีกอันหนึ่ง คันแม่นแม่ประภาทราบข่าวแล้ว ให้เพิ่นโมทนา ให้เพิ่นมีเมตตาจิตต่อลูกหลานอยู่ทั้งพี้ ให้เพิ่นมาอวยพรให้อายุมั่น มั่นขวัญยืนยืนราบรื่นโคสุอย่าง สมกับคำกล่าวอ้างมานี่สุประการ อีกอันหนึ่ง คันแม่นดวงวิญญาณโยมแม่บาปพระมีแก้วนี่ล่ะ ทราบข่าวแล้ว โมทนาแล้วให้ย่อยิงสุขี และความบริจาคให้อยู่สบายหายฮ้อน ให้เจ้านอนในห้องสวรรค์ทองย่องยิกย่อง อุ้ยเด้น้อง ขอกุศลส่วนนี้ ติดตามเจ้าอย่าสิ้นไหล จั่งว่าในตอนนี้อาตมาภาพข่าวสารถึงเทวา ข่าวสารถึงเทวดาท่าน ว่าลูกหลานอยู่เมืองคนนี้ล่ะ ส่งกุศลไปหา ส่งผละไปให้ด้วยดวงใจอันเป็นห่วง ยังกระตุ้นอยู่ในทรวง ยังเป็นห่วงอยู่บ่หลอด ยังคิดฮอดอยู่บ่แล้ว กุศลแก้ว ให้ลามนำนั่นล่ะนา ว่าแน่เด้อ นอ บัดนี้ตอนสุดท้าย ความมั่นหมายจะขอลา ทุกคนที่ได้เดินทางมา ทุกคนที่ได้เดินทางมา เป็นละเวลาสมควรแล้ว เป็นเวลาสมควรแล้ว ขอให้ท่านละเจ้าภาพปราศจากทุกข์เวรภัย กลับไปบ้านของตน ทุกๆ คนจงเจริญ ทุกๆ คนจงเจริญ ยกมือขึ้นบายบาย ขึ้นบายบายละบาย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  บายบายนำแม่ แม่ใหญ่บุญเพ็ง บายบาย พี่น้องทางเวียนดอก บายบาย มือบ่ดำแท้ยาย ว้าย ยกมือขึ้นบายบาย ตะวันลับลอนก็จะจรแล้วนะ หากแม่นยังมีงานนา หากแม่นยังมีงานนา ยังมีศรัทธาก็ไปนิมนต์ฉันเด้อ เด้อโยมเด้อละเด้อ เด้อโยมเด้อ เด้อโยมเด้อ เด้อ เด้อโยม เอา มันคือหมอลำซิ่งแท้แม่ใหญ่บัดทีนี้ เจริญสุขพี่น้องศรัทธาท่าน ให้อยู่ดีนั่นละนา เจริญ น้อม เทศนาประโยชน์สาสนีนิสินนังแห่งการสิ้นสุด แห่งการแสดงพระสัทธรรมเทศนา อาตมาภาพทั้งปวง ขออำนวยอวยชัยญาติโยม จงประสบแต่ความสุขความเจริญ ด้วยจตุรพิธพรชัยทั้งสี่ประการ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ พิพัฒนามงคลนี สมบูรณ์พูนผลทุกท่านทุกคนทุกประการ ดุจรับประทานวิสัชนามา ก็สมควรแก่กาลเวลา ขอยุติลงปลงพระสัทธรรมเทศนาลงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ